أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް، ރަމަޟާން މަހުގެ 11 ވަނަ ދުވަހުގެ 11 ވަނަ ޕްރޮގްރާމަށް ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް ވަރަށް ބޮޑަށް ވަރަށް ހޫނު މަރުޙަބާ ކިޔަން. މި ޕްރޮގްރާމް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކުރިއަށް މި ގެންދާ ޕްރޮގްރާމް ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ މި ގެންދަނީ، ހަމަ މި ވަގުތުކޮޅަކީ ތިޔަ ހުރިހާ ކުދިންނަށްވެސް އުފާވެރި، މަޖާ، ޢިލްމީ ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރެވުމުން. އިންޝާﷲ ރަމީޒް ބޭޔާ މި ޓީމް ތިޔަ ހުރިހާ ކުދިންނާ އެކީގަ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަހާ ހަމަޔަށްވެސް ލަހައްޓަވާތޯ، ހުރިހާ ކުދިން ވެސް ވާނެ ދުޢާ ކުރަން. އަދި މި ގޮތުގަ ރަމީޒް ބޭމެން ތިޔަ ހުރިހާ ކުދިންނާ އެކުގަ ލަހައްޓަވާތޯ ވެސް ތިޔަ ހުރިހާ ކުދިން ވާނެ ދުޢާ ކުރަން. އަދި ރަމީޒް ބޭމެން ހުރިހާ ކުދިންނަށް ވެސް މިކަމުގަ ސާބިތުކޮށް ދެއްވާތޯ ވެސް ތިޔަ ހުރިހާ ކުދިން ވާނެ ދުޢާ ކުރަން. އޭރުން އިންޝާﷲ ވަރަށް ގިނަ ދުވަސް ވަންދެން ވެސް ރަމީޒް ބޭޔާ ތިޔަ ކުދިންނާ މި ޓީމާ އެކީގަ އަދި ރަމަޟާން މަސް ނިމުނު ކަމުގަ ވީ ނަމަވެސް، މި ކަހަލަ މުނިފޫހި ފިލުވުމާ ޢިލްމީ ގޮތަކަށް ޕްރޮގްރާމެއް އިންޝާﷲ ހުށަހަޅެވޭތޯ މަސައްކަތް ކުރާނެ. ކޮންމެއަކަސް މި ޕްރޮގްރާމަކީ ކޮންމެ ދުވަހަކު، ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު ހަވީރު 4 ގަޑި 0 މިނިޓް، 4 ގަޑި ބައިން 5 ގަޑި ބަޔަށް ނުވަތަ 4 ގަޑި 30ން 5 ގަޑި 30އަށް ކުރިއަށް ގެންދާ ކުޑަކުދިންގެ ޕްރޮގްރާމެއް، ރޯދަ ކުދިން ޕްރޮގްރާމް. މި ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިން ވެސް އެސްއެމްއެސް ކޮށްލާނީ. ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކޮށްލާ ނަންބަރަކީ 7924881 ނަންބަރު ފޯނަށް. މި ޕްރޮގްރާމް ތިޔަ ހުރިހާ ކުދިންނަށް ފެނިގެން ދާނީ ދެ ޗެނެލްއަކުން. އެ ދެ ޗެނެލްއަކީ މުންނާރު ޗެނެލްއާ ވީޓީވީ. ވީޓީވީންނާ މުންނާރު ޗެނެލުން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާތީ، ނުވަތަ މިކަމުގަ އެ ދެ ބޭފުޅުން ވެސް، ދެ ބައިމީހުން ވެސް ދޭ އެހީތެރިކަމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ އަދި މިނިސްޓްރީގެ ނަމުގަ ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި ޓީމްގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އުއްމީދު މިކުރަނީ އަޅުގަނޑުމެންނާ އެކީގަ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް މި ގޮތުގަ ތިބި މި ރަމަޟާން މަސް ނިމެންދެން ވެސް އިންޝާﷲ ކުރިއަށް ދާނެ ކަމަށް. މިއަދުގެ ޕްރޮގްރާމްގައި ރަމީޒް ބޭ އެހެން ޕްރޮގްރާމްތަކާ އެއްފަދައިން ބައެއް ބައިތައް ހިމަނާލާނެ، ބައެއް ބައިތައް މަދުވާނެ. ދެން އިއްޔެގަ ރަމީޒް ބޭ ލިބުނު ބައެއް ކަހަލަ މި ޚިޔާލުތައް ވެސް މިއަދުގެ ޕްރޮގްރާމްގަ ކޮންމެސް ހިސާބަކުން މަޑުމަޑުން އެކި އެކި ޚިޔާލުތައް ތިޔަ ހުރިހާ ކުދިންނާ ހިއްސާ ކުރަމުން ގެންދާނެ. އިންޝާﷲ މިއަދުގެ ޕްރޮގްރާމަކީ ވެސް ތިޔަ ހުރިހާ ކުދިންގެ ޢިލްމީ ކަންޒަށް މައުލޫމާތަކަށް އިތުރުވެގެން ދާނެ ދުވަހަކަށް ވުމަކީ އެއީ ރަމީޒް ބޭގެ އެންމެ ބޮޑު އުއްމީދު. އަދި އުއްމީދު މިކުރަނީ މިއަދުގެ މި ޕްރޮގްރާމްގެ އަލީގަ ވެސް ތިޔަ ކުދިންނަށް ލިބޭ މައުލޫމާތަކީ އެހެން ކުދިންނަށް ވެސް ތިޔަ ކުދިން، ތިޔަ ހުރިހާ ކުދިން ވެސް ހިއްސާ ކުރާނެ މައުލޫމާތަކަށް ހަދާނެ ކަމަށް. ހަމައެކަނި ބަލާލާފަ، އަޑުއަހާލާ، ޖަވާބު ދީފަ، ދޫކޮށްލާނެ ޖަވާބަކަށް ނުވަތަ ސުވާލަކަށް ނަހަދާނެ ކަމަށް ރަމީޒް ބޭ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ސަބަބަކީ ރަމީޒް ބޭގެ މި ޕްރޮގްރާމްގެ މައިގަނޑު މަޤްޞަދަކީ ވެސް ތިޔަ ހުރިހާ ކުދިންނަށް ޢިލްމީ ދެމެ ކުރިންވެސް ރަމީޒް ބޭ ބުނިހެން، ޢިލްމީ ގޮތުން ވެސް ކޮންމެސް ވަރެއްގެ ތަރައްޤީކަމެއް، ސިކުނޑިއަށް ވެސް ކޮންމެސް ވަރެއްގެ އާރޯކަމެއް ގެންނާނެ ކަހަލަ ޕްރޮގްރާމަކަށް މި ޕްރޮގްރާމް ހެދުން. މިކަން ކުރިއަށް ދާނީ ތިޔަ ހުރިހާ ކުދިންގެ ވެސް އެއްބާރުލުމާ އެކީގަ، ތިޔަ ހުރިހާ ކުދިންގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެކީގަ. މި ޕްރޮގްރާމްގެ މައިގަނޑު ބަޔަކީ، މި ޕްރޮގްރާމްގެ އަހުލުވެރީންނަކީ ތިޔަ ހުރިހާ ކުދިން. ތިޔަ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިން، ތިޔަ ރޯދަ ކުދިން. އެހެންމަ މި ޕްރޮގްރާމަށް ތިޔަ ކުދިން ބަހައްޓަވާ ގާތްކަން އަދި ރަމީޒް ބޭ އެންމެ ފަހުގެ ވާ ޕޮއިންޓަކަށް މި މަޑުކޮށްލީ. ރަމީޒް ބޭ ފޯނަށް ވެސް ލިބެމުންދާ މެސެޖްތަކާ އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ރަމީޒް ބޭ ލިބޭ އެކި އެކި މެސެޖްތަކަށް ބަލާއިރުގަ، ތިޔަ ހުރިހާ ކުދިން ވެސް މި ޕްރޮގްރާމަށް ބަހައްޓަވާ ލޯތްބަކީ ރަމީޒް ބޭ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމަށް ލިބޭ އެންމެ ވަރުގަދަ، އެންމެ ބޮޑު ހިތްވަރު. ރަމީޒް ބޭ އުއްމީދު ކުރަނީ ތިކުދިން ރަމީޒް ބޭ ތިގޮތުގަ އަބަދުވެސް ހިތްވަރު ދޭނެ ކަމަށް. ރަމީޒް ބޭ ކުރިއަށް ގެންދާށޭ، މިގޮތުގަ ކުރިއަށް ގެންދާށޭ. އިންޝާﷲ ކޮއްކޮމެން މިތިބީ ޕްރޮގްރާމް 4 ގަޑި ބައިންސުރެން 5 ގަޑި ބައިވަންދެން ޓީވީ ދޮރުގަ ޕްރޮގްރާމް ބަލާރޭ. މިކަހަލަ އެކި އެކި ޕްރޮގްރާމް، އެކި އެކި މެސެޖްތައް ރަމީޒް ބޭ ލިބޭ. އެކަމަށްޓަކާ ތިޔަ ހުރިހާ ކުދިންނާ، ތިޔަ ހުރިހާ ކުދިންގެ ބެލެނިވެރިންނަށް ވެސް ޚާއްޞަކޮށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއަދުގެ ޕްރޮގްރާމް ވެސް ކުރިއަށް ދާނީ ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު ވެލެންދެން. ގަޑިއެއްހާއިރު ވެލެން ކުރިއަށް ދާއިރުގަ ތިޔަ ހުރިހާ ކުދިން ވެސް ރަމީޒް ބޭ އާއްމުކޮށް ބުނާ ގޮތަށް ޕްރޮގްރާމަށް މެސެޖު ކޮށްފަ ވަރަށް ބޮޑަށް ސަމާލުވާން ވާނެ. ފޯނު ނަގަން، މަންމަ ފޯނު ހިފައިގެން ދުވަން ނުޖެހޭ ގޮތަކަށް ވުން، ނޫނީ މަންމަ ފަހަރެއްގަ ވެދާނެ، ނޫނީ ދައްތަ ވެދާނެ، ބައްޕަ ވެދާނެ، ފޯނު ހިފައިގެން ކޮންމެސް ތާކަށް ދަނީ ކަމަށް. އެހެންވެ މި ވަގުތުކޮޅު އެހެން މަޑުކޮށްލާނީ ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު ވެލެންދެން. ދެން އެމަޖެންސީ ކަމެއް ދިމާވެއްޖިއްޔާ ކޮންމެ ގޮތެއް ވެސް ކުރާނެ ކަމެއް ނޯންނާނެ. މިހާރު ގޭސް ގެންނަން ވިޔަސް، މީ ކުނިބަލާ ވިޔަސް، ކޮންމެ ކަމެއް ވިޔަސް، މިހާރު ހަމަ ގޭގެ ދޮރާ ހަމައިން އަންނާނެ. އެހެންވީމަ ގޭ ތެރެއަކަށް ނުވަދެވޭނެ. ފަހަރެއްގަ އެއް މީހަކު ގުޅާލައިގެން އެމަޖެންސީކޮށް ދާން ޖެހުނަސް ވެސް މިވަގުތަށް ރަނގަޅީ އެކަހަލަ ޒަރޫރީ ކަންތައްތައް ނޫނީ ހަމަ ފޯނު ހިފައިގެން ގޭގަ މަޑުކޮށްލިއްޔާ. ކޮންމެއަކަސް ރަމީޒްބޭގެ މިއަދުގެ އާއްމުކޮށް ޕްރޮގްރާމް ފަށާއިރުގަ ދައްކާ ވާހަކަޔަކީ ތިޔަ ހުރިހާ ކުދިންނަށްވެސް ޤުރުއާންގެ ވާހަކަ ހަނދާންކޮށްދޭ ވާހަކައެއް. އެހެންމަ މިއަދުގެ މިހާ ހިސާބަށް އަންނައިރުގަވެސް ހަމަ އާއްމުކޮށް ރަމީޒްބޭ ބުނާ މޭރުމުން ބުނަން ޖެހެނީ ފަހަރެއްގަ މިއަދު ވެސް ފަހަރެއްގަ މި ހިސާބަށް އަންނައިރުގަ ކުއްޖަކު ހުރެދާނެޔޭ ޤުރުއާން ކިޔަވަން ހަނދާންނެތިފަ، ނޫނީ ކޮންމެސް ކަމެއް ވެގެން އަދި ނުކިޔެވި ހުރެއްޖެއްޔާ، އަވަހަށް ރަމީޒްބޭމެން ގުޅުމުގެ ކުރީގަ އަވަހަށް ގޮސް ޚަތިމް ނަގާ ނުވަތަ މުޞްޙަފް ނަގައިގެން ކޮންމެވެސް މިންވަރެއް ކިޔާލެވޭތޯ ބަލާތަ. އެ ފަހަރެއްގަ ރަމީޒްބޭއަށް ސުވާލު ކުރެވިދާނެ، ރަމީޒްބޭ ވަރަށް ދެރަވާނެ، ކޮންމެސް ކުއްޖަކާ ރަމީޒްބޭ ސުވާލު ކުރާތަނުން ބުނެދާނެ، މިއަދު އަދި ޤުރުއާން ނުކިޔަވަމޭ. މިކަހަލަ ޖަވާބެއް ލިބޭ ދުވަހަކީ ނުވަތަ ލިބެއްޖިޔާ ރަމީޒްބެ ވަރަށް ދެރަވާނެ. އެހެންވީމަ އެކަހަލަ ޖަވާބެއް ނުދީ ވޭތޯ ހުރިހާ ކުދިންވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. މިހާ ހިސާބަށް އަންނައިރުގަ ކޮންމެސް ވަރެއް ކިޔާލެވޭތޯ. ނޫނީ ފަހަރެއްގަ އަދި ތިކުދިން އޮވެދާނެ ޕްރޮގްރާމް ނިންމާފަ ކިޔަން ހަމަޖައްސާލާފަވެސް. އޮވެއްޖެއްޔާމުވެސް އެ ވާހަކަ ރަމީޒްބެ ހިއްސާކޮށްލަންވާނެ. ފަހަރެއްގަ އެކަހަލަ ކަމެއް ވެދާނެތީވެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ރަމީޒްބެއާ ވާހަކަ ދައްކަމުން ދާއިރުގަ ރަމީޒްބެ ކޮންމެސް ވަރަކަށް މި ވާހަކަތައް ހިއްސާ ކޮށްލާނެ. އެހެން ވީމަ، ރަމީޒްބެ ކުރީބައިގަ މި ބުނެލަނީ ޤުރުއާން ކިޔަވަން މިހާރުއްސުރެން ހަނދާން ކުރައްޗޭ. ރަމީޒްބެ ކުއްޖަކާ ގުޅޭތޯ މާހިރުބެ ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރޭ. ހީވަނީ ހަމަ އެއްކަލަހެން ފޯނު ނުނަގައިގެން ކޮންމެސް ވަރަކަށް ލަސްވަނީހެން. އެހެންމަ އަދިވެސް އެއްފަހަރު ރަމީޒްބެ ނަންބަރު ހަނދާން ކޮށްދޭނަން. ނަންބަރަކީ 7924881 ނަންބަރު ފޯނު. ކޮންމެއަކަސް މިހާރު މިހިރީ ފުރަތަމަ ކުއްޖާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ދާދު. ކީކޭ؟ ދާދު. ދާދު. ދާދު ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެ. މާފަންނުން، މައްޗަންގޯޅިން، ހެންވޭރުން، ހުޅުމާލެއިން؟ މައްޗަންގޯޅި. މައްޗަންގޯޅި. މައްޗަންގޯޅީގެ ކިހާ ހިސާބެއް ތިގެއަށް މާނެ ބޭރަށް ނުކުތީމަ ފެންނަނީ ކޮން ތަންތަނެއް؟ ގަލޮޅު ދަނޑު ފެނޭތަ؟ ނުފެނޭ. މައްޗަންގޯޅި ހުރެފަ ގަލޮޅު ދަނޑު ފެންނަންޏާ މައްސަލައެކޭ ދޯ؟ އަހްމަދިއްޔާ ކާރި. އަހުމަދިއްޔާ ކާރީގަ ދޯ؟ އެހެން ވަނީ ދޯ؟ ދާދު އުޅެނީ ސްކޫލެއްގަތަ؟ ކޮން ސްކޫލެއްގަ އުޅެނީ؟ އަހްމަދިއްޔާ. އަހުމަދިއްޔާ އުޅެނީ ވެސް ދޯ؟ ގްރޭޑް ކިތަކެއް؟ ހަތަރެއް. ގްރޭޑް ހަތަރެއް. އެހެންވީމަ ޔަގީނުންވެސް ރަމީޒުބެ ހީވަނީ މި ސުވާލުގެ ރަމީޒުބެ ދައްކާލަން މިއުޅޭ ސުވާލުގެ ޖަވާބު އެނގޭނެހެން. އިނގޭ؟ އަޅެ ދައްކާލަންތަ؟ ދެން އެ ފަހުން ކުރިއަށް ދާނެ ދޯ؟ ސުވާލަކީ، އެ ފެނުގަ ޝިފާއެއްވާ ފެނަކީ ކޮބާ ހެއްޔޭ؟ ހާގަ މިއޮތީ ވަޅުފެން، ށަވިޔަނި މިއޮތީ ޒަމްޒަމް ފެން، ނޫނުގަ މިއޮތީ ހުވަފެން. ޒަމްޒަމް ފެން. ޒަމްޒަމް ފެން. އަޅެ ބަލާލަން ރަމީޒުބެ އިނގޭނީ ހަމަ ބަލާލީމަ ކޮން ފެނެއްތޯ މިތަނުން. ހުވަފެން ވެސް ފެންނާނެ ފަހަރެއްގަ. އަޅެ ބަލާލަން އިނގޭ. ބަލާލާއިރުގަ ރަނގަޅު ޖަވާބު. ދާދުގެ ޖަވާބު ރަނގަޅު. ދާދުގެ ޖަވާބަކީ ޒަމްޒަމް ފެނުގަ ޝިފާއެއް ވާ ކަމަށް ދޯ؟ އެ ފެނުގަ ޝިފާއެއްވާ ފެނަކީ ޒަމްޒަމް ފެނޭ ދޯ؟ ވަޅުފެނެއް ވެސް ނޫން، ހުވަފެނެއް ވެސް ނޫން ދޯ؟ ހުވަފެން ބަލަންތަ ވަރަށް ގިނަ؟ ނޫން. އެއްވެސް ކަހަލަ ހުވަފެނެއް ނުފެނޭ؟ ނޫން. ކޮންކަހަލަ ހުވަފެނެއް އެންމެ ގިނައިން ފެންނަނީ؟ ގޭމު ކުޅޭތަ؟ ކޮންކަހަލަ ހުވަފެނެއް އެންމެ ގިނައިން ފެންނަނީ؟ ކުޅެނިކޮށް. ރަނގަޅު ހުވަފެންތައް ފެންނަނީ. އެހެންތަ؟ މާޝާﷲ، ރަނގަޅު ހުވަފެން ފެންނަނީ ދޯ؟ ދެން ބައެއް ފަހަރަށް ކުދިންނަށް މި ފެނިދާނެ ބިރުވެރި ހުވަފެނެއް ނޫނީ ކޮންމެސް ހިތްނުތަނަވަސް ކާކަހަލަ ހުވަފެނެއް ފެނިއްޖިއްޔާމުން ވެސް އެއީ ބަލަންވާނެ ތެދުވެލާފަ، ދުޢާ ކިޔާލާފަ، އަޢޫޒު ކިޔާލާފަ، އަވަހަށް ނިދޭތޯ. އިނގޭ؟ ދެން ފަހަރެއްގަ ދުވާލުގަޑީ މިހެން މާގިނައިން މިހެން ކުޅެން އުޅެނިކޮށް، އުޅެން އުޅެނިކޮށް، އުޅެމުން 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 ގޮސް ރަނގަޅަށް ސިކުނޑި ހަމަނުޖެހެނީސް ނިދުނީމަ ފެނިދާނެ ފަހަރެއްގަ ކުޅެން އުޅޭތަން ވެސް. ދޯ؟ އެހެންވީމަ ނިދުމުގެ ކުރީގަ ހަމަޖެހިލަން ވެގެން، ހަށިގަނޑު ހަމަޖައްސާލަން ވެގެން، ހުރިހާ ކަމަކުން ރައްކާތެރިކަން ހޯދަން ވެގެން، ނިދުމުގެ ކުރިން ދުޢާ ކިޔާލަނީ ދޯ؟ ދުޢާ ކިޔަންތަ ނިދުމުގެ ކުރީގަ؟ ނިދުމުގެ ކުރިން ދުޢާ ކިޔަންތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު ކުއްޖެއް އިނގޭ، މާޝާﷲ. އެހެންމަ ރަމީޒްބޭ މިވަގުތަށް އަދި ބުނެލަން އޮބެން އެހެން ވާހަކައެއް އިނގޭ. ވަރަށް ގިނަ ކުދިން މި ޕްރޮގްރާމްގެ ބައިވެރިވެފަ އަޑުއަހާ ކުދިންނަށް، ބަލާ ކުދިންނަށް ކޮންމެސްވަރެއްގެ ހަދިޔާއެއް ދޭނަން. މަދަހައެއް ވެސް ކިޔާލަފާނެ. ޤުރުއާން ކިޔަވާލަފާނެ، ބަންޖެއް ކިޔާލަފާނެ، އެކަހަލަ އެއްވެސް ކަމެއް އެބައޮތްތަ؟ ކޮން ކަމެއް؟ ޤުރުއާން ކިޔަވަން. އަޅެ ހިނގާބަލަ ފައްޓަމާ އަޢޫޛު ކިޔާފަ ދޯ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. އާމީން. މާޝާﷲ. ވަރަށް ރީތި ކިޔާލި އިނގޭ. ދާދު. ދާދުގެ ހުރޭތަ މި ދާދުގެ އާއިލާ ކުދިންގެ ނަން ކިޔާލަފާނަންތަ؟ އޯކޭ. ދާއިން. ދާއިން. މަންމި. ދާއިންނާ؟ މަންމި. މަންމިއާ؟ ޑެޑީއާ. ޑެޑީއާ. ހަތަރު ކުދިން ދޯ؟ މާޝާﷲ. އެހެންމަ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭބެގެ މި ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާދޭތި އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. މިހާ ހިސާބުން ރަމީޒް ބޭބެ ވަކިވެލާނަން. އެހެން ދުވަހަކު އިންޝާﷲ ހަމަ ބައްދަލު ކުރޭތޯ މަސައްކަތް ކުރާނަން ދޯ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 792488 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މެސެޖް ކޮށްލާފަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވެލަން ވާނެ ފޯނަށް އަވަހަށް ޖަވާބު ދޭ. ނޫނީ ފޯނު މަންމަ ނެގީމަ އެ ކުއްޖާ ފޯނު ކައިރިއަށް އަވަހަށް އަންނަ. އިނގޭ؟ އެހެންމަ ރަމީޒް ބޭ އުއްމީދު ކުރަނީ މިއަދުވެސް ވަރަށް ގިނަ ކުދިންނަށް ގުޅޭނެ ކަމަށް. ދެން ރަމީޒް ބޭ މިއަދު ހިތަށް އެބަ އަރާ ތިކުދިންނާ ކޮންމެސް ވަރަކަށް ހިއްސާ ކޮށްލާނަމޭ މި ޤުރުއާންގެ ވާހަކަ ދައްކަމުން ދާއިރުގަ، މި ވަރަށް ގިނައިން ތިކުދިންނަށް އަޑުއިވޭނެ މި މަދަހައެއް އޮންނާނެ. މި ރަމީޒް ބޭ އިއްޔެގަ ބުނިން ޤުރުއާންގެ ވާހަކަ ދައްކާ ވަރަށް މުހިއްމު އަނެއް މަދަހައެއްގެ ވާހަކަ. ރަމީޒް ބޭ މިއަދު ކޮންމެސް ހިސާބެއްގަ އޭގެ ވާހަކައެއް ދައްކާލަން ހިތަށް އަރާގެން މިހިރީ. ބޮޑަށް މި އުއްމީދު ކުރެވެނީ ގާތްގަނޑަކަށް 5 ޖަހާލާ ހާކަން ހާއިރު މީގެ ވާހަކަ ދެކެވޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އިނގޭ؟ އެ ކުދިންނާ ގުޅޭ ގޮތަކުން ގުޅޭ ވަރަކުން އެ ކުދިންނާ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާފަ ނޫނީ އެ ކުއްޖެއްގެ ވާހަކައެއްގެ ތެރެއިން ވެސް އޭތި އައިސްދާނެ ފަހަރެއްގަ. އެހެންމަ ހުރިހާ ކުދިން ވެސް އިންތިޒާރު ކުރާތި. ފަހަރެއްގަ ރަމީޒް ބޭ އެ ޅެމުން ތަންކޮޅެއް ކިޔާލެވޭނެތޯ މި މަސައްކަތް ކުރަނީ. އެކަމަކު އެކަހަލަ ކުއްޖަކާ ދިމާވެއްޖެއްޔާ ރަމީޒް ބޭ ވެސް ކުރިއަށް ދެވޭނީ ދޯ؟ އެހެންމަ އުއްމީދު މި ކުރަނީ އެގޮތަށް އެ ފުރުސަތު ރަމީޒް ބޭ ލިބިގެން ދާނެ ކަމަށް، އެކަހަލަ ކުއްޖަކާ ދިމާވާނެ ކަމަށް. އިނގޭ؟ އެހެންމަ އުއްމީދު މި ކުރަނީ މިއަދުގެ ޕްރޮގްރާމްގަ ތިޔަ ހުރިހާ ކުދިން މި ބުނި ބަޔަށް ވަރަށް ބޮޑަށް ސަމާލުވެގެން، ޤުރުއާން ކިޔެވުމަށް ތައްޔާރުވެގެން، ޤުރުއާން ކިޔަވާ ކުދިންނަށް މެސެޖް ދޭން ތައްޔާރުވެގެން ތިބޭނެ ކަމަށް. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ލޫތު. ލޫތު. ލޫތު ދޯ؟ ލޫތު. ލޫތުތަ ކިޔަނީ؟ ލޫތު ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ރާ ހުޅުދޫ. ދާލު؟ ރާ ހުޅުދޫ. ރާ އުނގޫފާރު. ރާ އުނގޫފާރު ދޯ؟ ރަމީޒް ބޭ ތަންކޮޅެއް. ކީކޭ؟ ރާ ހުޅުދުއްފާރު. ހުޅުދުއްފާރު ދޯ؟ ރަމީޒް މި ވާގޮތަކީ ތަންކޮޅެއް އަވަހަށް ބުނެވާތީ ނޭނގެނީ ހަމަ ކޮން ފާރު މިނެ. ރާ ހުޅުދުއްފާރު. ރާ އުނގޫފާރު. ރަމީޒް ހީވަނީ ތަންކޮޅެއް އަވަހަށް ދެއްކެނީހެން. އެހެންވެގެން ރަމީޒް ބޭ ކުޑަކޮށް މި އުނދަގުލީ މި އަޑުއަހަން އިނގޭ. އެހެންމަ މި މިސާލަކަށް ނަން ބުނާއިރުގަ، ގޯތީގެ ނަން ބުނާއިރުގަ، މަންމަގެ ނަން ބުނާއިރު، ބައްޕަގެ ނަން ބުނާއިރު، ދައްތަމެންގެ ނަން ބުނާއިރުގަ ވަރަށް ރީތިކޮށް ބުނަން ވާނީ. އިނގޭ؟ ތަން ކުޑަކުޑަކޮށް ލަސްކޮށްލާ. މިސާލަކަށް މި ލޫތު މީ ކޮން ރަށެކޭ؟ ދާލު؟ ރާ؟ ރާ ހުޅުދުއްފާރު. ރާ ހުޅުދުއްފާރު ދޯ؟ އެގޮތަށް ބުނެލާ. މިސާލަކަށް، ރާ ހުޅުދުއްފާރު ދޯ؟ އޭރުން ކިޔާ ފަސޭހަ އެނގޭނެ ދޯ؟ މިހާރު ރަށުތެރޭގަ އަނެއް ކުދިން ބޭރަށް ނުކުމެ އުޅޭތަ؟ ނޫޅޭ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. އަދި ނުވާނެ އެހާ ބޮޑަށް ނުކުންނާކަށް. އެކަމަކުވެސް އުއްމީދު ކުރަން ވާނީ، ދުޢާ ކުރަން ވާނީ، ވީހާސް އަވަހަކަށް ބޭރަށް ނުކުމެ ކުރީގެ އެއްކަލަ ކުދިންނާއެކީ މޫދަށް އެރި މިހެން ސަކަރާތް ޖަހާ މަޖާކޮށް ފުޓްބޯޅަކޮށް މިހެން އުޅުނީމެއްނު ދޯ؟ އެގޮތަށް އުޅެވޭތޯ ވީހާސް އަވަހަކަށް އެގޮތަށް އެ ޒަމާން އާދޭތޯ ދުޢާ ކުރަން ވާނީ. އިނގޭ؟ މި ޕްރޮގްރާމް އަޑުއަހާ ކުދިންނަށް އޮބެތަ ދެންމެ ދިން ކަހަލަ އެއްވެސް ކަހަލަ ކަމެއް ކޮށްދެދޭ؟ ލައްބަ. ކޮން ކަމެއް؟ މަދަހައެއް ކިޔާލަން. މަދަހައެއް ކިޔާލަން. މާޝާﷲ. ހިނގާ، ރަމީޒްބެ ފައްޓާ، ރަމީޒްބެ މިހާރު މިހިރީ އަޑުއަހާ ހިތުން. އެހެންމަ ހުރިހާ ކުދިން މިހާރު ތިބޭނެ. މި ތަނުގެ މި ހުރިހާ ތަނެއްގަ ތިބި، މުޅި ރާއްޖޭގަ ތިބި ވަރަށް ގިނަ ކުދިންތަކެއް މިހާރު ތިބޭނެ ތި އަޑުއަހާލާ ހިތުން އިނގޭ. ޤުރުއާން ވިޔަސް، މަދަހަ ވިޔަސް. އިނގޭ، އާ ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. ވަރަށް، ވަރަށް، ވަރަށް ރީތިކޮށް ތި ކިޔާލީ، މާޝާﷲ. އާމީން. ހުރިހާ ކުދިން ވެސް އެހެން ޤުރުއާން ކިޔަވާއިރުގަ، ޚާއްޞަކޮށް ފާތިޙާ ސޫރަ މިހެން ކުއްޖަކު ކިޔަވާލާފިޔާ، މި ހިތުން ވެސް ކިޔާލެވޭނެ ދޯ އާމީން. އޭގެ މާނަ އިނގޭތަ އާމީންގެ މާނަ؟ ދުޢާ އިޖާބަ ކުރައްވާނދޭ. ކީކޭ؟ ދުޢާ އިޖާބަ ކުރައްވާނދޭ. މާޝާﷲ. މި އަޅާގެ މި ދުޢާ އިޖާބަ ކުރައްވާނދޭ ދޯ. ވަރަށް ރަނގަޅު، ވަރަށް ބައިވަރު މައުލޫމާތު އެބަހުރި ހޯދާފަ އިނގޭ. އެހެންމަ ސުވާލު ދައްކާލާނަން މިހާ ހިސާބުން. އިނގޭ؟ ލޫތު. ލޫތުގެ ސުވާލު. ލޫތުގެ ސުވާލަކީ، އުސް ތަނަކަށް އަރަމުން ކިޔާނީ ކޮން ދުޢާއެއް ހެއްޔޭ؟ ހާގަ އައްލާހު އަކްބަރު، ށަވިޔަނީގަ އަލްޙަމްދުލިއްލާހް، ނޫނު އިންޝާﷲ. ހާ. ހާ، އައްލާހު އަކްބަރު. އަޅަ ބަލާލާނަމޭ އިނގޭ. ބަލާލާއިރުގަ ޖަވާބު އޮތީ ހާގަ. އުސް ތަނަކަށް އަރަންޏާމު ރަމީޒްބޭމެން އަބަދުވެސް ކިޔަންވާނެ ދޯ އައްލާހު އަކްބަރު. ދޯ؟ ލޫތު. ލޫތު މާޝާﷲ ވަރަށް މޮޅު އިނގޭ. ޤުރުއާން ކިޔަވައިލެއް އެހާ މޮޅު. ސުވާލުގެ ޖަވާބު ދިންލެއް އެހާ އަވަސް. އެހެންވީމާ މާޝާﷲ މޮޅު ކުއްޖަކަށް ލޫތު ވެގެން ދާނީ. ލޫތުގެ އުމުރަކީ ކިހާ ވަރެއް؟ 10. 10. 10 ދޯ؟ ބަރާބަރު އިނގޭ. އެހެންވީމާ މިހާރު ލޫތު ހަމަ ގައިމުވެސް ކޮންމެ ދުވަހަކު ފަސް ފަހަރު އެއްވެސް ކަހަލަ ކަމެއް އުޒުރަކާ ނުލާ، ދެން ވަރަށް ބޮޑު ކަމެއް ދިމާވެއްޖާ ވެދާނެ. އެކަމަކުވެސް ލޫތު ހަމަ ކޮންމެ ދުވަހަކު ކުރަންޖެހޭ ފަސް ފަހަރު ކުރަންޖެހޭ ކަމަކީ ކޮބާ؟ ނަމާދު ކުރުން. ނަމާދު ކުރުން. އެހެންމަ ލޫތު މިހާރު ތިއޮތީ މި 7 އަހަރުވެސް ވެފަ، 10 އަހަރުވެސް ވެފަ. އެހެންމަ ގާތްގަނޑަކަށް ނަމާދު ކުރާ ގޮތުން ބުނަންޏާ ރަމީޒްބޭ ބުނާ ބޮޑު ކުއްޖަކަށް ވެފަ މިހާރު ތިހިރީ. އިނގޭ؟ އެހެންމަ އެއްވެސް ވަރަކަށް ނަމާދު ނޭޅޭތޯ މަސައްކަތް ކުރާތި. އިނގޭ؟ ވަރަށް، ވަރަށް، ވަރަށް މުހިއްމު ކަމެއް ނަމާދަކީ ފުރަތަމަ ސުވާލު. އެހެންވީމަ އެ ސުވާލަށް ޖަވާބު ދެވިއްޖާ އިންޝާﷲ ސަލާމަތްވާނެ. ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ، ޚުޝޫޢަތްތެރިކަމާއެކީގަ ނަމާދުގެ ތެރެއަށް ވަދެގެން ނަމާދު ކުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ. އިނގޭ؟ މާޝާﷲ. ރަމީޒްބޭ މިވަގުތަށް ވަކިވެލާނަމޭ އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ހުރިހާ ކުދިންނަށް، ހުޅުދުއްފާރުގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭ ފަރާތުން، އަދި ރަމީޒްބޭގެ މި ޓީމްގެ ފަރާތުން، ރަމަޟާން ކަރީމް. އިނގޭ؟ ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. މެސެޖް ކޮށްލީމާ ރަމީޒްބޭ މިކޮޅުން ގުޅާއިރުގަ ވީހާވެސް އަވަހަކަށް ފޯނަށް ޖަވާބު ދޭތޯ މަސައްކަތް ކުރަންވާނެ. ރަމީޒްބޭ ކުރިން ވާހަކަ ދައްކަމުން ދިޔައިރުގަ ކޮންމެސް ވަރަކަށް ރަމީޒްބޭ ހިއްސާ ކޮށްލިން ތިކުދިންނާ މި ޤުރުއާންގެ ވާހަކަ ހިއްސާ ކޮށްލާނެ ވާހަކަ. ދެން މިއަދުވެސް ރަމީޒްބޭ ހަމަ ބުނެދޭން ބޭނުންވަނީ މިއަދު މި މަހަކީ މިހާރު މިއޮތީ 10އެއް ގޮއްސޭ. މިހާރު މިވަނީ 11އަށް ދެ ފަހު މެދު 10އަކަށް ގާތްގަނޑަކަށް ފައްޓާފައޭ މިއޮތީ. އެހެންވީމަ ގާތްގަނޑަކަށް ނޫން ދެން މިހާރު މިއޮތީ ފެށިފަ. އެހެންވީމަ ފާއިތުވި 10އަކަށް ވުރެ ރަނގަޅު 10އަކަށް މި 10އެއް ވޭތޯ ހުރިހާ ކުދިން ޖެހޭނެ މަސައްކަތް ކުރަން. ގާތްގަނޑަކަށް އެ 10އެއްގަ ކިޔެވުނީ ދެ ފޮތް ތިން ފޮތް ވެއްޖިޔާމު އޭގެ ޑަބަލް ނޫނީ އެއަށްވުރެ ތަންކޮޅެއް އިތުރުކޮށްލެވޭތޯ މި 10އެއްގަ ވާނެ މަސައްކަތް ކުރަން. އެ ކުރިން ބަހާލާފައި އޮތް ތަންކޮޅެއް މަދިއްޔާމު މިވަގުތު ބަހާލާނެ ތަންކޮޅެއް ގިނަކޮށް. މިސާލަކަށް 10 ދުވަހަށް ބަހާލާއިރުގަ ތަންކޮޅެއް ގިނަކޮށްލާނެ މިފަހަރު. އޭރުން ކުޑަތަންކޮޅެއް މިހެން އެއްދުވަހު ދެދުވަހު މިހެން މަދުވިޔަސް ވެސް ކުރިއަށް ދާނެޔޭ. ދޯ؟ އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ކޮން ކުއްޖަކާ ގުޅިފަ މީރީ؟ ވަޢަލައިކުމް ސަލާމް ބުނެބަ. ރަމީޒް ބޭ ހީވަނީ މިހިރީ މި ފޯނުން ގުޅިފަ އެކަމަކު ޓީވީގެ އަޑު ތަންކޮޅެއް ގަދަ އިނގޭ. ޓީވީ. ޓީވީގެ އަޑު މަޑުކޮށްލަމާ އިނގޭ. ޓީވީގެ އަޑު މަޑުކޮށްލާފަ ވާހަކަ ދައްކާނީ ރަމީޒް ބޭ ދެ ކުދިން ފޯނު އިނގޭ. އޯކޭތަ؟ ލައްބަ. ބަރާބަރު އިނގޭ. މިހާރު އަޑު އިވޭ ދޯ ވަރަށް ކައިރިން؟ ލައްބަ. އޯކޭ. މީ ކޮން ނަމެއް ކިޔަނީ؟ އަދި ނަމެއް ނޭނގޭ ރަމީޒް ބޭކަށް. ޝައިހާން. ޝައިހާން. ޝައިހާން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ. ހުޅުމާލެ ދޯ. ޝައިހާން އުޅެނީ ކޮން ސްކޫލެއްގަ؟ ގާޒީ. ގާޒީ ސްކޫލްގަ ދޯ. ޝައިހާން މިހާރު، ޝައިހާންގެ އުމުރަކީ ކިހާވަރެއް؟ 9. 9. ދެންމެގެ ދިމާވެއްޖެ 10 އަހަރުގެ ކުއްޖަކާ. އެހެންމަ މިއަންނަ އަހަރު ވާނެ 10 ދޯ. އެހެން ނަމަވެސް މިހާރު ދެން ޝައިހާން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ، ނަމާދު އެއްވެސް ވަރަކަށް ނާޅާ ވޭތޯ މަސައްކަތް ކުރަންވާނެ އިނގޭ. ނަމާދު ވާހަކަ ރަމީޒް ކޮންމެސް ވަރަކަށް މެދު އެބަ ދައްކަން އިނގޭ. ޝައިހާން. ލައްބަ. މިހާރު ނަމާދު ގޭގަ ކުރާއިރު ކިހިނެއް ކުރަނީ؟ ރީތިކޮށް. ހަމަ ރީތިކޮށް ކުރަނީ ދޯ؟ މީ ރަމީޒް ބޭ މި ހިތަށް އެރީ ފަހަރެއްގަ ބައްޕަޔާ އެއްކޮށް މިހެން ޖަމާއަތް ހަދާލައިގެން ކޮށްފާނެޔޭ ނޫނީ ކިހިނެއްހޭ އެކަހަލަ ކަމެއް އޮބެއްތަ؟ ބައެއް ފަހަރަށް ބައްޕަޔާ އެއްކޮށް ކުރެވޭތަ؟ ބައްޕަގެ ނަން ބޭރު އުޅެނީ. އެހެން ވަނީ ދޯ. ފަހަރެއްގަ ވެދާނެ ކޮންމެސް ކަމެއްގެ ބޭރަށް ދިޔައީ ކަމަށް ދޯ. ކޮންމެއަކަސް ޝައިހާން ހިނގާ ސުވާލާގެން ކުރިއަށް ދަމާ ދޯ. ޝައިހާންގެ ސުވާލު ދައްކާލާނެ މި ހިސާބުން އިނގޭ. ދެން ފަހުން ރަމީޒް ބޭ ވާހަކަ ދައްކާލާނެ އިނގޭ. ދެންމެގަ ރަމީޒް ބޭ މީ އުސްތަނަކަށް އަރާ ވާހަކަ. ދެން މިފަހަރު މިއޮތީ އުސްތަނަކުން ފައިބާ ވާހަކައެއް. އުސްތަނަކުން ފައިބަންޏާމު ކިޔާނީ ކޮން ދުޢާއެއް ހެއްޔޭ؟ އައްލާހު އަކްބަރު ހެއްޔޭ؟ ސުބްޙާނައްލާހި ހޭ؟ ޣުފްރާނަކަ ހެއްޔޭ؟ ދެންމެގަ ބުނި ގައިމުވެސް އުސްތަނަކަށް އަރަމުން ކިޔާނީ އައްލާހު އަކްބަރޭ. ދެން ޝަވިޔަނުގަ އޮތީ ސުބްޙާނައްލާހި. އުސްތަނަކުން ފައިބާއިރު ކީކޭ ކިޔާނީ؟ ސުބްޙާނައްލާހް. ސުބްޙާނައްލާހް. އަޅެ ބަލާލާނު ރަމީޒް ބޭ އިނގޭ. ބަލާލާއިރުގަ ޖަވާބު ރަނގަޅު އިނގޭ. އުސްތަނަކަށް އަރަމުން މި ކިޔަނީ އައްލާހު އަކްބަރު، ފައިބަމުން މި ކިޔަނީ ސުބްޙާނައްލާހް ދޯ. ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެކޭ ރަމީޒް ބޭސް ލިބިގެން މިދިޔައީ ދޯ. ޝައިހާން. ބައްޕަ. ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެކޭ ރަމީޒް ބޭ ބުނި ދެންމެ ލިބިގެން މިދިޔައީ. އުސްތަނަކަށް އަރަންޏާމު ރަމީޒް ބޭ ކިޔަނީ އައްލާހު އަކްބަރޭ. ދެން އުސްތަނަކުން ތިރިއަށް މިހެން ފައިބަންޏާމު ރަމީޒް ބޭ ކިޔަނީ، ނުވަތަ ހުރިހާ ކުދިން ވެސް ކިޔާނީ ކީކޭ ކިޔާނީ؟ ސުބްޙާނައްލާހް ދޯ. ދޯ. ޝައިހާން. ބައްޕަ. ސުބްޙާނައްލާހް ކިޔާނީ ތިރިއަށް ފައިބަންވީމަ ދޯ. ބައްޕަ. ޝައިހާން ހީވަނީ، ޝައިހާން އެއްވެސް މިސާލަކަށް ކުދިން އަޑުއަހާ ކުދިންނަށް ޤުރުއާން ކިޔަވާދޭން ނޫނީ މަދަހައެއް ކިޔާދޭން އެކަހަލަ ކަމެއް އޮބައިތަ؟ ކީކޭ؟ ޤުރުއާން ކިޔަވާ. ޤުރުއާން ކިޔަވާދެވިދާނެ. އަޅެ ހިނގާލަ ފައްޓަމާ ދޯ. އަޅެ ފައްޓަބަ. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. މާޝާﷲ، މާޝާﷲ. ވަރަށް ވަރަށް ރީތި ކިޔަވާލި އިނގޭ. ރަމީޒް ބޭ މި އުއްމީދު ކުރަނީ ތިކަހަލަ ބައިވަރު ކުދިންނާ ރަމީޒް ބޭ މިއަދު ޕްރޮގްރާމްގަ ބައްދަލު ވާނެ ކަމަށް އިނގޭ. ޝައިހާން އެހެންމަ ޝައިހާންގެ އަނެއް ގޯތި ހުރިހާ ކުދިންނަށާ ދެން ފަހުން އަދި ނުކުމެވުނީމަ ދިމާވާ ހުރިހާ ރައްޓެހި ކުދިންނަށްވެސް ރަމީޒް ބޭގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާދޭތި އިނގޭ. ޝައިހާން. ރަމީޒް ބޭ މި އުއްމީދު ކުރަނީ ދެން ރަމަޟާން މަހުގެ ފަހުކޮޅުގަ ނޫނީ އީދު ހިސާބުގަ ނުކުމެވޭނެ ކަމަށް އިންޝާﷲ ދޯ. އެހެން މިހާ ހިސާބުން ވަކިވެދާނެ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ރަމީޒް ބޭގެ މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރު ރަމީޒް ކުރީގަވެސް ފާހަގަކޮށްލިން މި ޤުރުއާން ކިޔަވާ ވާހަކަ ރަމީޒް ބޭ ހަނދާން ކޮށްލަދޭނަމޭ. އާއްމު ގޮތެއްގަ ޤުރުއާން ކިޔަވާއިރުގަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ވިސްނަންވާނެ ޤުރުއާން ކިޔެވީމަ އަދި ހިތުދަސް ކުރީމަ އެ ލިބޭ އަޖުރާ، އެ ލިބޭ ކަންތައްތަކުގެ ވާހަކަ ވަރަށް ގިނައިން އެކި އެކި ޝޭހުންގެ ދަރުސްތަކުންނާ ނުވަތަ އެކި އެކި މަދަހަތަކުންނާ އެކި އެކި ގޮތްގޮތުން ރަމީޒް ބޭމެން ހުރިހާ ކުދިންނަށް ވަނީ އެނގިފަ. އެމަ ރަމީޒް ބޭ މި ހިތަށް އެރީ ތިޔަ ހުރިހާ ކުދިން ވެސް މިސާލަކަށް އޭގެ މައުލޫމާތު އިތުރަށް ހޯދާފިއްޔާމު ޤުރުއާން ކިޔަވާ ހިތްވާނެ ބޮޑަށް. ދޯ؟ މިސާލަކަށް ތަންކޮޅެއް އެންމެ ފުރަތަމަ ޕްރޮގްރާމްގަ ރަމީޒް ބޭ ހަނދާންވަނީ އަނެއް އަކުރަކަށް ލިބޭނީ ކިހާ އަޖުރެއް ހެއްޔޭ ސުވާލު ކުރެވުނު. ޖަވާބުގަ ޖަވާބު ވެސް އައި 10 ސަވާބު ލިބޭނެ ކަމަށް އެންމެ އަކުރެއް ކިޔަވާފިޔާސް ދޯ؟ އެހެން މިގޮތަށް ޤުރުއާނާ ބެހޭ މައުލޫމާތު ބޮޑަށް ހޯދާފިއްޔާމު އިންޝާ ﷲ އިތުރަށް ކިޔަވާ ހިތްވާނެ. ރަމީޒް ބޭ މި ހިތަށް އެރީ އާންމުކޮށް ދެން ކުދިން ކިޔާނެ މި ޤުރުއާން ހިތުދަސް ކުރީމަ، ޤުރުއާން ގިނައިން ކިޔެވީމަ ހިތް އަލިވާނެ، މައިންބަފައިން އުފާވާނެ، މިހެން ގޮސް އެކި އެކި ވާހަކަތައް ދައްކާއިރުގަ ރަމީޒް ބޭ އިއްޔެގަ ރަމީޒް ބޭ ތި ހުރިހާ ކުދިންނަށް ހަނދާން ކޮށްލަ ދިނިން، މިސާލަކަށް ޤުރުއާން ހިތުދަސްވީމަ މައިންބަފައިންގެ ބޮލުގަ ތާޖެއް އެޅެވޭނެ ވާހަކައެއް. އެހެންމަ މިއަދު ރަމީޒް ބޭ މި ހިތަށް އެރީ އެއްކަލަ މި ތާޖު އެޅުމުގެ ވާހަކަ ދައްކާއިރުގަ މި ޖެހޭނެ ތިކުދިންނަށް ކޮންމެސް ވަރަކަށް އެކަމާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތުތަކެއް ހިއްސާ ކޮށްލަން. އެހެން ނަމަވެސް ކުޑަކުޑަ އިރުކޮޅެއް ފަހުން މިވަގުތު ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޔޫދު. ޔުމް. ޔޫދު. ޔޫދު. ޔޫދު ކިހާ ހިސާބަކު މިހިރީ ގުޅިފަ؟ ރާ އުނގޫފާރު. ރާ އުނގޫފާރު. ރާއަތޮޅު ކުއްޖެއް އުޅޭ ރަމީޒް ބޭ މި ޓީމުގަ ވެސް. އިނގޭ؟ ރާ އުނގޫފާރު ދޯ ތީ؟ އެހެންމަ އުނގޫފާރު ކަމަށް ނޭނގެ ރާއަތޮޅުގެ ކުއްޖެއް އުޅޭނެ މި ޓީމުގަ. ރަމީޒް ބޭ އަދި ފަހުން މި އަންނަ ޕްރޮގްރާމްގަ ނަމަވެސް އަހާލާނެ އަޅެ އިނގޭ. އުނގޫފާރުގަ، އުނގޫފާރު ރަމީޒް ބޭ ދިޔާމޭ ވަރަށް ކުޑައިރުގަ. އޭގެ ފަހަކުން އަދި ނުދެވޭ. އުނގޫފާރު ނޫން، ހުޅުދުއްފާރު. ކީކޭ؟ ހުޅުދުއްފާރު. ހުޅުދުއްފާރު. ދެންމެގެސް ދިމާ ހުޅުދުއްފާރު ކުއްޖަކާ ދޯ؟ އެ ދަންނަ ކުއްޖެއްތަ؟ އެއްގެއްގަ އުޅެނީ. ކީކޭ؟ އެއްގެއްގަ އުޅެނީ. އެހެންތަ؟ މާޝާ ﷲ. އެހެން ވަނީ ދޯ؟ އެއީ ލޫތު، މީ ޔޫދު ދޯ؟ އެހެންތަ؟ އަދި ހުރޭތަ އިތުރު ކުއްޖެއް؟ އެހެން. ކޮން ނަމެއް ދެން ކިޔަނީ؟ ލޫކް. ލޫތު، ޔޫދު، ލޫކު ދޯ؟ ލޫކު. ލޫކު. އެހެންތަ؟ ހަމަ ގައިމުވެސް އޫބޫފިލި ދަސްވެފަ ހުންނާނެ ތި ގޯތި ހުރިހާ ކުދިން ވެސް މިހާރު ދޯ؟ ލޫތު، ލޫކު، ލޫދު ދޯ؟ އޫބޫފިލި އެންމެ ރީތިކޮށް އަދާ ކުރެވޭ ކުދިން ހަމަ ގައިމުވެސް ތި ގޯތި ކުދިން ވާންވާނެ އިނގޭ؟ މަންމަ ހީވަނީ ނޫނީ ދައްތަ ހީވަނީ ބައި ބައްޕަ ހީވަނީ ވަރަށް ރީތިކޮށް ކިޔާނެހެން އެގޮތަށް ދޯ؟ ހުރިހާ ކުދިންނަށް ގޮވާއިރު. މަންމަ އެންމެ ލޯބިން ގޮވާލަނީ ކީކޭ ކިޔާފަ؟ މަންމަ މިސާލަކަށް ލޫދު ދެކެ ވަރަށް ލޯބިން މިހެން ގޮވާލަވިއިރުގަ، ޔޫދު ދެކެ ވަރަށް ލޯބިން މިހެން ގޮވާލާއިރުގަ، އެންމެ ލޯބިން ގޮވާލަނީ ކީކޭ ކިޔާފަ؟ ޔޫދޫ! އެހެންތަ؟ ނޫނީ ޔޫދު؟ ނޫނީ ޔޫދު ދޫނީ؟ ކީކޭ ގޮވަނީ؟ ޔޫދު. ޔޫދު. އެހެންވީމަ، ރަމީޒު މި ބަލާލީ ވަރަށް ބައެއް ކުދިން، ބައެއް ގޯތީގެ ކުދިން ލާހަކު ރީތި ނަންނަން ކިޔާފަ، ލޯބިން ކިޔާފަ ޗުންޓީ، މުންޓީ، ކުއްޓީ މިކަހަލަ ނަންނަން ދޯ؟ ޔޫދު މަންމަ ކިޔަނީ ހަމަ ޔޫދު ދޯ؟ މާޝާ ﷲ. އެހެންވީމަ، ވަރަށް ރީތި ނަމެއް ތި ނަމަކީ އިނގޭ. ރަމީޒް ބޭކަ ތީގެ ނަމުގެ މާނައެއް ނޭނގެ. ދެން ދުވަހަކުން ބައްދަލު ވެއްޖާމު ރަމީޒް ބޭ ކައިރި ބުނެލައްޗޭ ތި ޔޫދުގެ މާނަ އިނގޭ. ހޯދާލާފަ. އިނގޭ ޔޫދު. ޔޫދު އެހެންމަ ޔޫދުއަށް އޮތް މަސައްކަތް ރަމީޒް ބޭ ދައްކާލަން ވީތަ؟ މަސައްކަތެއް ނޫން، އަނެއް، އޮބެ މަސައްކަތެއް އިނގޭ. މި މަސައްކަތަކީ މިހާރު ދެން ގާތްގަނޑަކަށް ފަރިތަކުރަން ވެއްޖެ މަސައްކަތެއް. ހަމަ ރަމަޟާން މަސް ފެށުނީން ސުރެން ވެސް. އެކަމަކު ރަމީޒް ބޭ މި ވާހަކަ ހަމަ މިއަދާ ހަމަ މަޑުކޮށްލީ މީ ފުރަތަމަ ދިހައެއް ދަންދެން ނޫނީ ދެން މެދަކާ ހިސާބަށް އަރާލީމޭ މި ވާހަކަ ދައްކާނީ. އޭރުންނޭ ކުދިން ބޮޑަށް މިކަމަށް ޝައުގުވެރި ވާނެ އިނގޭ. ޔޫދު މިހާރު ޓީވީ ފެނޭތޯ ބާ؟ ނުފެނޭ ދޯ؟ އެހެންވީމަ ދެން އަނެއް ޔޫދުގެ މި މަސައްކަތް ރަމީޒް ބޭގެ އަޑުދަށުން ކިޔަން ޖެހޭނެ އިނގޭ. އެކަމަކު އެހެން ކުދިންނަށް ދައްކާލުމަށްޓަކާ ރަމީޒް ބޭ އަނެއް ޓީވީން ދައްކާލާނެ އިނގޭ. މިއޮތީ ދުޢާއެއް. މި ދުޢާއަކީ ފަހު ދިހައެއްގަ ކިޔަން ވަރަށް ޚާއްޞަ ދުޢާއެއް. ނުވަތަ ރަމަޟާން މަހުގަ ވީހާވެސް ގިނައިން ކިޔަން ރަނގަޅު ރަނގަޅު ދުޢާއެއް އިނގޭ. ރަމީޒް ބޭ ފަހަތުން ކިޔައްޗޭ އިނގޭ. ތައްޔާރުތަ؟ މިހާރު ޓީވީ ފެނޭތަ؟ ޔޫދު. މިހާރު ޓީވީ ފެނޭތަ؟ އަދި ނުފެނޭ ދޯ؟ އޯކޭ، ރަމީޒްބެ ފަހަތުން ކިޔާލާނީ އިނގޭ. اللهم. اللهم. إنك. إنك. عفو. عفو. تحب. تحب. العفو. تحب. عفو. عفو. فاعف. فاعف. عني. عني. މީގެ މާނަޔަކީ އޭ އަޅުގެ ވެރި އިލާހޭ ނުވަތަ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ. ހަމަ ކަށަވަރުން އިބަ ﷲ ގިނަ ގިނައިން، ވަރަށް ގިނަ ގިނައިން ފާފަ ފުއްސެވުމަށް ލޯބިވެ ވޮޑިގަންނަވާ ރަސްކަލާނގެ. އިނގޭ؟ އެހެންވީމަ މި އަޅާގެ ފާފަ ފުއްސަވާނދޭ. ވަރަށް ގިނަ މި ދުޢާ ވާން ހިތްދަސް ކުރެވޭތޯ ބަލަން. ވަރަށް ގިނަ މި ދުޢާ މިހާރުއްސުރެން ކިޔަން ވާނެ. އިނގޭ؟ اللهم إنك عفو تحب العفو فاعف عني. އަދި އިންނާނެ ހަމަ މީގެ އެހެން ގޮތަކަށް ކިޔާ ތަންކޮޅެއް ވެސް، اللهم إنك عفو كريم ކިޔާފަ އިންނަ ތަންކޮޅެއް ވެސް، އެ ވެސް ހަމަ ރަނގަޅު. އިނގޭ؟ މި ދުޢާ ވާނެ ދަސްކުރަން ހުރިހާ ކުދިން. މިހާރު ޓީވީ ރަމީޒްބެ މި ދައްކާލީ ވެސް ހުރިހާ ކުދިންނަށް މި ދަސްކޮށްލުމަށްޓަކާ. އިނގޭ؟ ޔޫދު. އެހެންވީމަ މިހާ ހިސާބުން ރަމީޒްބެ ޔޫދާ ވަކިވެލާނަން. އިންޝާﷲ އަދި އެހެން ކުއްޖަކާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ، އުއްމީދު މިކުރަނީ އަދި ތިގޯތިން އެހެން ކުއްޖަކާ ވެސް އެހެން ދުވަހަކުން ނަމަވެސް ބައްދަލުވާނެ ކަމަށް. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިން މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމްގަ ރަމީޒްބެ ކުރިން ބުނީ ޤުރުއާން ކިޔާ ވާހަކަ. ވަރަށް ގިނައިން ރަމީޒްބެންނަށް މި މަދަހަ އެކި އެކި މުބާރާތްތަކުގަ އަޑުއިވޭ މަދަހައެއް މީ. ރަންތާޖު ދެއްވާ މައިންބަފައިން ޒީނަތްތެރިކޮށް ދެއްވާނދޭ. ރަސްކަމުގެ ޤަދަރާ ޢިއްޒަތަށްވުރެ މަތިވެރި ނަޞީބެއް ދެއްވާނދޭ. ޔާ ﷲ، ﷲ، ސުބްޙާނަﷲ، ﷲ، ﷲ. މި ދުޢާއެއް ގޮތަށް ކިޔާ އެއްޗެއް. މިހާރު ރަމީޒްބެ އެންމެ ގިނައިން މި މަދަހަ ޕްރޮގްރާމްތައް ނުވަތަ މި ޖަޖް ކުރަމުން ދާއިރުގަ އެންމެ ގިނައިން ގާތްގަނޑަކަށް ޖަޖް ކުރަން ޖެހޭ އެއް މަދަހަ މި މަދަހައަކީ. އެހެންވީމަ ރަމީޒްބެ ހިތަށް އެރީ ވަރަށް ގިނަ ކުދިން ކައިރި ރަމީޒްބެ ސުވާލު ކުރަން ކިޔޭ، ތީގަ އޮތް އެއްޗެއް އަސްލު އެނގޭ ހެއްޔޭ، ކީކޭހޭ ތި ކިޔަނީ؟ ދެން ބައެއް ކުދިންނަށް އެނގޭ، ވަރަށް ގިނަ ކުދިންނަށް އެނގޭ. އެހެންނަމަވެސް ބައެއް މަދު ކުދިންނަކަށް ނޭނގޭ ކިޔަނީ ކީކޭ ކަމެއް. މި އަސްލުގަ ދުޢާއެއް މި ކުރަނީ، އަނެއް މި ޤުރުއާނަށް ހިތްޖައްސަވާތޯ، މައިންބަފައިންގެ ބޮލުގަ ތާޖެއް އަޅުވާތޯ، މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް މި ދައްކަނީ މީގަ. ދައްކާއިރުގަ ދެން ހަމަ މީގަ މި ޅެންވެރިޔާ އޮބައި ހިތްތައް މީހެއްގެ ވީރާނަވެފަވާ ހިތެއްގެ ގޮތަށް ނުވަލާށޭ، އެގޮތަށް ނުހަންދަވާނދޭވޭ ކިޔާފަވެސް ދުޢާއެއް ކޮށްފަ. އެތަންކޮޅުގަ މި އޮންނަނީ، ވީރާނަވެފަވާ ފަޅުތަނެއްހެން ހިތްތައް އެކީގަ ފަޅުކޮށްނުލާ، ނީރާ ފަދައިން ބީވިޔަ ނުދީ، ކޮންމެސް ވަރެއް އަޅެ ގަސްކޮށްބަލަ، އާބާދުވާހެން ކިޔަވާ ކަލާމްފުޅު ހިތްތައް އެ ނޫރުން އަލިކުރުވާނދޭ. ރަންތާޖު ދެއްވާ މައިންބަފައިން ޒީނަތްތެރިކޮށް ދެއްވާނދޭ. މިހެން ކިޔާ ހަމަ އޮންނަނީ. އެހެންވީމަ މީގަ ބައިވަރު ވާހަކަތަކެއް ރަމީޒްބެ ކުރީގަ މި އިއްޔެގަ ކޮންމެސް ވަރަކަށް ހިއްސާ ކޮށްލީމަ، ރަމީޒްބެ މިއަދު، އިއްޔެގަ ބައިވަރު ސުވާލު މި މެސެޖްތަކެއް އައީ، މި ޅެން އަޅެ ކިޔާލަދީބަލާށޭ ކުއްކޮމެން އަޑުއަހާލަ. އެހެންވެގެން އޭގެ މައިގަނޑަކަށް އެއްޗެއް މި ކިޔާދެނީ. އިންޝާﷲ ކުރިއަށް އޮތްތާނގަ މިކަހަލަ އެކި އެކި ޅެންތައް، ބައިތުތައް، މި ކާތައް، ބަނދިތައް ރަމީޒްބެ ތިކުދިންނަށް ކިޔާދޭނަން. އެހެންނަމަވެސް މީގެން ޢިބްރަތެއް ޙާޞިލު ކުރުމަކީ އެއީ ރަމީޒްބެގެ އެންމެ މުހިއްމު ބޭނުން. ކިޔާ އެއްޗަކަށް އަޑުއަހާފަ، ކިޔާ އެއްޗެއް ރަނގަޅަށް އުނގެނިފަ، ދެން އެޔަށް ޢަމަލު ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމައެކަނި މަދަހަ ރަމީޒްބެމެން ކިޔާލަނީ ހަމައެކަނި އެ ރާގަކަށް ކިޔާލަނީ ތިކުދިންނަށް އަޑުއަހާލަން ފަސޭހަޔަކަށް. އޭގެ މައިގަނޑު މަޤްޞަދަކީ 99.99% ބޭނުމަކީ މަޤްޞަދަކީ ތިކުދިންނަށް ކޮންމެސް ވަރެއްގެ ޢިބްރަތެއް ލިބުން، ނަސޭހަތެއް ލިބުން، ޢިލްމީ ކަންޒަށް ކޮންމެސް ވަރެއްގެ އާރޯކަމެއް ނުވަތަ މަޢުލޫމާތެއް އިތުރުވެގެން ދިޔުން. އެހެންވީމަ، ރާގަށް އެ ކިޔާލަނީ ހަމައެކަނި 0.01%ގެ ރާގެއް މި ލައްވާލަނީ ހަމައެކަނި ތިކުދިން އަޑުއަހާލަން ފަސޭހަޔަކަށް. އުއްމީދު މިކުރަނީ ތި ހުރިހާ ކުދިންނަށް މި ބައިތު ރަނގަޅުވެގެން، ފަސޭހަވެގެން ދިޔަކަމަށް. އަދި ދެން ކުރިއަށް އޮތްތާނގަސް ރަމީޒްބެޔަށް މި މަދަހަ ކުއްޖަކު ކިޔާތަން އަޑުއިވިއްޖިއްޔާމުން ރަމީޒްބެ އަހާލާނަން ތިޔަ ކިޔާ އެއްޗެއް އޮބައިތޯ. ރަމީޒްބެ ފުރަތަމަ މި މަދަހަ ދަސްކޮށްދޭން ރަމީޒްބެ ލިބުނީ ރަމީޒްބެގެ ވަރަށް ގާތް، ރަމީޒްބެގެ ކްލާސްމޭޓެއްގެ ކޮއްކޮއެއް، ލަވާޒާ ކިޔާނީ. ލަވާޒާގެ ކޮއްކޮއަކަށް އަނެއް އެއީ ލުވެއިޒާ. ލުވެއިޒާއަށް އަޅުގަނޑު މި ފުރަތަމަ ދަސްކޮށްދޭން މި ލިބުނީ. އެދެން ވަރަށް އުފާވެރި. ފުރަތަމަ ހީވަނީ ލުވެއިޒާހެން ފުރަތަމަ މި މަދަހަ ކީ. އަރަބިއްޔާ ސްކޫލުގެ ކުއްޖެއް. އޭނަގެ ދައްތަ ލަވާޒާއަކީ. ދެން ރަމީޒްބެ މި އުއްމީދު ކުރަނީ ބައިވަރު ކުދިން އޭގެ ފަހުން މި މަދަހަ ކިޔާ. އެކި އެކި ގޮތްގޮތަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް ގެނެސްގެން ވެސް ކިޔާ. އެހެން ނަމަވެސް ވަރަށް ގިނަ ކުދިންނަކީ ހަމަ މީގަ މި ކިޔާ އެއްޗަކަށް މާބޮޑަށް ނުވިސްނާ ކުދިން. އެހެންވީމަ ރަމީޒްބެ މި ވާހަކަ މި ކުޑަކުޑަކޮށް ހިއްސާ މި ކޮށްލީ. ހަމަގައިމުވެސް އެ ކުއްޖާއަށް ފުރަތަމަ ކީ ކުއްޖާއަށް މީގަ އޮތް ހުރިހާ ލަފްޒެއް ބަރާބަރަށް އެނގިގެން ވަރަށް ހިތުން ވަރަށް ރީތިކޮށް ކިޔާލި މަދަހައެއް. ވަރަށް ހުށަހެޅުން ވެސް ވަރަށް ރީތިކޮށް ހުށަހަޅައިގެން ދިޔަ، މާޝާﷲ. އުއްމީދު މި ކުރަނީ ތިޔަ ހުރިހާ ކުދިންގެ ފަރާތުން ވެސް މިކަހަލަ ރަނގަޅު ހުށަހެޅުންތަކެއް ކުރިއަށް އޮތްތާ ފެންނާނެ ކަމަށް. ކުއްޖަކާ ގުޅެންދެން ރަމީޒްބެ އަނެއްކާވެސް ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވައްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ރިފާލް. އިފްއާލް. ރިފާލް ދޯ؟ ރިފާލް. ރިފާލް. ލައްބަ. ރިފާލް ކިހާ ހިސާބެއްގަ ތި ހުރީ؟ އޭދަފުށީގަ. ކީކޭ؟ އޭދަފުށީގަ. އޭދަފުށީގަ؟ އޭދަފުށީގަ ދޯ؟ އޭދަފުށީގަ އުޅޭ ރަމީޒްބެގެ ވަރަށް ވަރަށް ގާތް ކުދިން. އިނގޭ؟ ރަމީޒްބެގެ ވަރަށް ވަރަށް ގާތް ކުދިން އުޅޭނެ އޭދަފުށީގަ. އޭދަފުށީގަ ހުންނާނެ ވަރަށް މޮޅު، ވަރަށް މޮޅު، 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 މޮޅު ޝެފެއް. އިނގޭތަ ކޮން ނަމެއްކަން ކިޔަނީ؟ ސޮބާހު. ސޮބާހު، މާޝާﷲ، މާޝާﷲ. އެއީ ރަމީޒްބެގެ ވަރަށް ގާތް ކުއްޖެއް. އެ ފެމިލީއާ ރަމީޒްބެއާ ވަރަށް ގާތްވާނެ. އިނގޭ؟ ސޮބާހު ދަންނަންތަ؟ ލައްބަ. އެހެންތަ؟ ސޮބާހާ ދިމާވެއްޖާ ބުނައްޗޭ ރަމީޒްބެ ބުންޏޭ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އެހެން ނުފެންނަތާ. އެހެންވީމަ ރަމީޒްބެ ވަރަށް ބޮޑު ބޮޑުކޮށް ސަލާމް ބުންޏޭ. އިނގޭ؟ ލައްބަ. މާޝާﷲ. ދެން މިއޮތީ ކޮން ނަމަކޭ ބުނީ؟ މިހާރު ނަން ހަނދާން ނެތީ ރަމީޒްބެ. އިފްއާލް. އިފްއާލް ދޯ؟ މިއޮތީ މަސައްކަތް މިހާރު އިފްއާލްގެ އިނގޭ؟ ދައްކާލާނަމޭ. މިއޮތީ ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔާލަދީ ބަލާށޭ. ކީކޭ ކިޔާނީ މިހެން ބުނީމަ؟ لا إله إلا الله. އަޅެ ކިޔާލަބަ. محمد رسول الله. މާޝާﷲ. ވަރަށް ގިނައިން ކިޔައްޗޭ ތިގޮތަށް އިނގޭ. އިނގޭ އިފްއާލް؟ ނިދާއިރު ކިޔަމޭ. ކީކޭ؟ ނިދާއިރު ކިޔަމޭ. ނިދާއިރުވެސް ކިޔަން، މާޝާﷲ. ނިދާއިރުވެސް ކިޔަން ވާނެ. ދެން މިހެން އުޅޭއިރުގަސް ވަރަށް ގިނައިން ކިޔާލެވޭނެ ދޯ އިފްއާލް؟ އެހެންވީމަ ވަރަށް ގިނައިން ކިޔައްޗޭ އިނގޭ. ދެން އެހެން ކުދިންނަށް ދަސްކޮށްދެއްޗޭ މިތި. އަދި އުޅެދާނެ ރިފާލް ކަހަލަ ކުދިން މިހެން އަދި ނޭނގޭ ކުދިން އުޅެދާނެ ފަހަރެއްގަ އެހެން ރައްޓެއްސެއް ވެސް ދޯ؟ ނޫނީ ފްރެންޑް ކުއްޖެއް ވެސް. އެހެންވެއްޖެ އެ ކުއްޖާވެސް ޖެހޭނެ ދަސްކޮށްދޭން އިނގޭ. ލައްބަ. ވަރަށް މޮޅު ކުއްޖަކަށް އޭރުން ވާނީ އިންޝާﷲ. ލައްބަ. އެހެންވީމަ ރަމީޒްބެ އިއްޔެ މި ޕްރޮގްރާމް އަޑުއަހާ ކުދިން އަދި ރިފާލް ޖެހޭނެ ކޮންމެސް ހަދިޔާއެއް ދޭން. ލައްބަ. ކޮން ކަމެއް ކޮށްލަދޭނީ؟ ޤުރުއާން ކިޔަން. ޤުރުއާން ކިޔަވާލަދޭނީ. މާޝާﷲ. އަވަހަށް ފައްޓާ އިނގޭ. ރަމީޒްބެ އަޑު އަހާލާނެ. ރަމީޒް ވަރަށް ބޭނުން ތިކަހަލަ ތުތު ތުތު އަޑަކުން ވަރަށް ލޯބި ލޯބިކޮށް ޤުރުއާން ކިޔަވާ އަޑު އަހާލަން އިނގޭ. އަވަހަށް ފައްޓާ. ބިސްމިއްލާހް ކިޔަމޭ. ބިސްމިއްލާހް ކިޔާ އަވަހަށް ފައްޓާ. بسم الله الرحمن الرحيم. އަވަހަށް ފައްޓާ. قل أعوذ برب الناس. ملك الناس. إله الناس. وسواس الخناس. الذي في صدور الناس من الجنة والناس. މާޝާﷲ. ވަރަށް ގިނައިން ވާނެ މި ސޫރަތް ކިޔަވަން އިނގޭ. އިޚްލާޞް، ފަލަޤް، ނާސް މި ތިން ސޫރަތް ވާނެ ހެނދުނުވެސް، ހަވީރުވެސް، ނިދާއިރުވެސް ކިޔަން އިނގޭ. ލައްބަ. ވަރަށް ބޮޑަށް ދަސްކޮށްލައްޗޭ މި ސޫރަ އިނގޭ. އޭރުން ވާނެ ވަރަށް މޮޅު ކުއްޖަކަށް އިނގޭ. އިންޝާﷲ. ކީކޭ؟ އިންޝާﷲ. އިންޝާﷲ ކިޔާ ވަރަށް ރަނގަޅު، މާޝާﷲ އިނގޭ. ރަމީޒްބެ ވަކިވެލާނެ. ރަމީޒްބެ މި ސޮބާ ބޭބެ ކައިރި ބުނާތި ރަމީޒްބެ ބުންޏޭ ވަރަށް ބޮޑަށް ސަލާމް ބުންޏޭ ރަމީޒްބޭ، ވަރަށް ދުވަސްވެއްޖެ ދިމާނުވޭތާ. ހަމައެކަނި ފޯނުން ދެން ނޫނީ ކޮންމެސް ކަހަލަ ގޮތަކުން މި ހަބަރެއް ބަލަނީ އެދޯ. ދެން އޭގެ ހުންނާނެ އަދި އޭނަގެ އަދި ބޮޑު ބޮޑު ބޭބެއެއް އަދި ހުންނާނެ އެ ގޯތީގަ ހަމަ އަދުރޭ ކިޔާ ބޮޑު ބޮޑު ދެ އަނެއް ބޭބެ ވެސް އިނގޭ. ހުރިހާ ކުދިންނަށް ވާނެ ސަލާމް ބުނަން އިނގޭ އެ ގޯތީގެ. ލައްބަ. އެހެންވީމަ މިވަގުތަށް ވަކިވެލާނެ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ ރަމީޒް ވަރަށް މަދު މިފަހަރު މިއަދު މި ކިޔަނީ. 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. އަދި އެއްފަހަރު ތަކުރާރު ކޮށްލާނަން. 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މިއީ ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު ހަވީރު 4 ގަޑި ބައިން 5 ގަޑި ބަޔަށް ކުރިއަށް ގެންދާ ރޯދަ ކުދިން ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ކުދިންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ތި ކުދިންނަށް އަޑުއިވޭނެ، ފެންނާނެ ދެ ޗެނަލްއަކުން. އެއީ މުންނާރު ޗެނަލްއާ ވީޓީވީ. ފެންނައިރުގަ ތިޔަ ހުރިހާ ކުދިންނަށްވެސް އެނގޭނެ މިތަނުގަ ބައިވަރު މަސައްކަތްތަކެއް ކުރާ ކުދިން އެބަތިބި. ރަމީޒުބެގެ މި ޓީމްގެ ފަރާތުން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯއިން މި ކުރާ މަސައްކަތެއް މި މަސައްކަތަކީ. އެހެންމަ ތިޔަ ހުރިހާ ކުދިންނަށް މި ޓީމްގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަނީ. ކޮންމެ ދުވަހަކުވެސް ތި ކުދިންތައް މި ޕްރޮގްރާމަށް ތިޔަ ބަހައްޓަވާ ލޯތްބާ ގާތްކަމަށްޓަކާ. އަދި އުއްމީދު މި ކުރަނީ އެހެން މި ކުރިން މިބުނި ދެ ޗެނަލުން މުންނާރު ޗެނަލްއާ ވީޓީވީން ވެސް، ވީޓީވީގެ އަހުލުވެރިން ވެސް، މި ހުރިހާ ދެ ޗެނަލްގެ އަހުލުވެރިން ވެސް މި ޕްރޮގްރާމު އެ ބަހައްޓަވާ ގާތްކަމަށްޓަކާ ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާނެކަން. އެހެންވީމާ އުއްމީދު މި ކުރަނީ ތިޔަ ހުރިހާ ކުދިން ވެސް ރަމީޒްބެ އެކީގަ ޕްރޮގްރާމް ނިމެންދެން ކުރިއަށް ދާނެ ކަމަށް. އަދި ގާތްގަނޑަކަށް އޮބައި 20އަކަށް މިނެޓު. އެހެންވީމާ މިއަދު އަދި ވަރަށް ގިނަ ކުދިންނާ ގުޅާލެވޭނެ ކަމަށް އުއްމީދު ކުރަނީ. ނަންބަރު ތަކުރާރު ކޮށްލާނަން. 792488181 ނަންބަރު ފޯނު. މާހިރުބޭ ރަމީޒްބޭ ދެންމެގަ ގޮވާލާފި ކަންފަތް ކައިރީގަ ހުރެފަ މި ކަންފަތުގަ އަޅާފަ ހުރި އެތިން އެބަ އަޑުއިވޭ މި ކުއްޖެއް ފޯނު ނުނަގައިގެންނޭ މި އުޅެނީ. އެހެންވީމަ ބުނެލާހަރޭ އަޅޭ ވާހަކަ. ރަމީޒްބެއަކަށް ނޭނގެ ކޮން ކުއްޖަކަށް ފޯނު ނަގާ މި އުޅެނީކީ. އެހެން ކިހިނެއް ބުނާނީ؟ އެހެންވީމަ ހުރިހާ ކުދިން ހަދަންވީ ގޮތަކީ ކޮން ކުއްޖެއްގެ ފޯނެއްތޯ ރިންގުވަނީ އަވަހަށް ބަލަންވީ. އިނގޭ؟ ކޮންމެއަކަސް މިހާރު މިހިރީ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒާދު. ޒާދު. ޒާދު ދޯ؟ ރަމީޒްބޭގެ ވަރަށް ގާތް ކުއްޖެއް އުޅޭނެ ދާދު ކިޔާ. އިނގޭތަ ދާދު؟ ދާދު އިނގޭތަ؟ ރަމީޒްބޭ ހީވަނީ ޓީވީން ހެން ތި ވާހަކަ ދައްކަނީ ދޯ؟ ޓީވީ އަޑު މަޑުކޮށްލާ ނޫނީ ޓީވީއާ ދުރަށް ޖެހިލާ އިނގޭ؟ ރަމީޒްބޭއާ ޒާދުއާ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނު އިނގޭ؟ އޯކޭ؟ ޒާދު؟ ލައްބަ. މިހާރު އަޑު އިވޭ ދޯ ވަރަށް ކައިރިން؟ ރަމީޒު ބައްޕަ ވަރަށް ފްރެންޑް ވާނެ. ރަމީޒްބޭއާ ބައްޕަޔާ؟ ބައްޕަ ކިޔަނީ ކޮން ނަމެއް؟ ބައްޕަ ކިޔަނީ ކޮން ނަމެއް؟ މަބޫ ކިޔަނީ. މަބޫ؟ މަބޫ ކިޔަނީ ދޯ؟ މާޝާﷲ، ރަމީޒްބޭ ވަރަށް އުފާކޮށްފިން. ބައްޕައަކަށް ތިހާ މޮޅު ކުއްޖެއް ހުރީތީ، ތިހާ ބޮޑު ބޮޑު ކުއްޖެއް އަދި ހުރީމަ. ކިހާވަރެއް އުމުރު މިހާރު ވީ؟ ފުޓުބޯޅަ ކުޅޭ މީހެކީ، ރެފުރީ ކުރީ، ރެފުރީކަން ކޮށް މީހެކީ. ރަމީޒްބޭ މިހާރު އެނގިއްޖެ ހަމަ ނަން ބުނާއިރަށް ހަމަ. އިނގޭ ރަމީޒްބޭގެ އެނަން ކިޔާ ހުންނާނެ އެންމެ ރައްޓެއްސެއް، އެހެން ކިޔާ ފަސޭހަ އެނގޭނެ. ދޯ؟ މާޝާﷲ، ވަރަށް އުފާކޮށްފިން ދިމާވީމަ. އިނގޭ ބައްޕަ ވަރަށް ވަރަށް ސަލާމް ބުނާތި. ޒާދު. ލައްބަ. ދެން ޒާދުވެސް އެކަހަލަ މޮޅު ކުއްޖަކަށް ވާނެތަ ބޮޑުވެގެން ފުޓުބޯޅަ ތެރެއަށް؟ ގުރުއާން ކިޔަވާދޭން. ގުރުއާން ކިޔަވައިދޭނެ މިހާރު ދޯ؟ އޯކޭ، ފައްޓާ ހިނގާ. އޭގެ ފަހުން ދެން ވާހަކަ ދައްކާނީ ވެސް. އިނގޭ؟ ފައްޓާ. ޒާދު. ޒާދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين وإياك نستعين. صراط الذين. ނިމުނީ؟ އޯކޭ. އަދިވެސް ޓީވީގެ އަޑު މަޑުކޮށްލާ ތަންކޮޅެއް އިނގޭ. ރަމީޒު އަދިވެސް އެބަ އިވޭ ޓީވީގެ އަޑު ވަރަށް ބާރަށް އިނގޭ. ރަމީޒުބެ ކުރިން ބުނީ މިސާލަކަށް ބައްޕަ ކަހަލަ މޮޅު ކުއްޖަކަށް ވާނެހޭ، ބައްޕައަކީ ވަރަށް މޮޅު އަނެއް ފުޓުބޯޅައިގެ މައިދާނުގަ ވަރަށް މޮޅު ކުއްޖެކޭ. އެކަހަލަ މޮޅު ކުއްޖަކަށް ވާން ބޭނުންތަ؟ ފުޓުބޯޅަ ކުޅޭ ހިތްވޭތަ؟ ޓީވީ އަޑު މަޑުކޮށްލާފި. ވަރަށް ރަނގަޅު އިނގޭ. ދެން ޓީވީ އަޑު މަޑުކޮށްލާ ރަމީޒުބެއާ ދެ ކުދިން ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. އޯކޭތަ؟ ރަނގަޅު. ލައްބަ. އަދިވެސް ރަމީޒުބެ އަދި ފަހަރު ތަކުރާރު ކޮށްލާނެ އިނގޭ. މީ ރަމީޒުބެ ބުނީ ބައްޕަ ކަހަލަ މޮޅު ކުއްޖަކަށް ވާން ބޭނުންތަ ފުޓުބޯޅައިގެ މައިދާނުގަ؟ ލައްބަ. ވަރަށް މޮޅު ކުއްޖަކަށް ވާން، ވަރަށް މޮޅު ކުއްޖެކޭ ރައީ. މާޝާﷲ ރަމީޒު ވަރަށް އުފާކޮށްފިން ދިމާވީމަ. ބައްޕަ ވަރަށް، ވަރަށް ސަލާމް ބުނާތި އިނގޭ. މާޝާﷲ. އެހެންވީމަ ރަމީޒުބެ ދައްކާލާނެ ސުވާލު އިނގޭ. އޯކޭ، ސުވާލު ދައްކާލާނެ މިހާރު. ސުވާލަކީ، މަލާއިކަތް ބޭކަލުން އަހަރުމެންގެ ލޮލަށް ފެންނާނެހޭ ނުފެންނާނެހޭ؟ ފެންނާނެ، ހާގެ މިއޮތީ، ށަވިޔަނީގެ މިއޮތީ ނުފެންނާނެ. ފެންނާނެ. ފެންނާނެތަ ނުފެންނާނެތަ މަލާއިކަތް ބޭކަލުން ރަމީޒުބެމެންގެ ލޮލަށް؟ ނުފެންނާނެ. ނުފެންނާނެ. އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. ބަލާލާއިރުގަ، ޖަވާބު ރަނގަޅު. ނުފެންނާނެ ދޯ. މިހާރު މިހެން އުޅޭއިރުވެސް މަލާއިކަތް ބޭކަލުން ނުފެނޭނު ދޯ. ރަމީޒުބެމެންގެ ކޮންމެ ކުއްޖެއްގެ ދެ ކޮނޑުގަވެސް އިންނާނެ މަލާއިކަތް ބޭކަލުން، ދެ ބޭކަލުން ދޯ. އެކަމަކު ނުފެނޭނު ދޯ. އެކަމު ފަހުން އަދި ފެންނާނެ އިންޝާﷲ ގިޔާމަތް ދުވަހު. ލައްބަ. އިނގޭ؟ އެހެންވީމަ ރަމީޒުބެ މިވަގުތަށް ވަކިވެލާނަން. ބައްޕަޔަށާ ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ރަމަޟާން ކަރީމް ކިޔާދޭތި. ރޯދަ މީ. ކީކޭ؟ ސުވާލު ރޯދަ. ރޯދަ؟ ކިތައް ރޯދަ ހިފިއްޖެ؟ 6. 6. އެހެންތަ؟ ވަރަށް މޮޅު އެހެންވީމަ އިނގޭ. އަނެއް މި ކުރިއަށް އޮތްތާނގަ އަދި ބައިވަރު ރޯދަ ހިފޭތޯ މަސައްކަތް ކުރައްޗޭ އިނގޭ. އިނގޭ؟ މާޝާﷲ. ރަމީޒު މިވަގުތަށް ވަކިވެލާނަން. ބައްޕަޔަށާ، މަންމަޔަށާ، ދައްތަޔަށާ ހުރިހާ ކުދިންނަށް ސަލާމް ބުނާތި އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ރަމީޒު ހީވަނީ ފޯނު ކެނޑިފައި ހުރީ. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ރަމީޒު ހީކުރީ ކެނޑުނީ ކަމަށް ރޭ. ވަރަށް ބޮޑަށް މާފު ކުރާތި. ބައްޕަގެ ސަލާމް ރަމީޒުބެ ލިބުނީތީ ވަރަށް އުފާކޮށްފިން އިނގޭ. މިވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އަދި ރަމީޒު ދެންމެގެ ހީކުރީ ފޯނު ކެނޑިފަ ހުރީ ކަމަށް، އެހެންވެގެން ވާހަކަ ދައްކަމުން މި ދިޔައީ އިނގޭ. ކޮންމެއަކަސް ކުރިއަށް މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މެސެޖް ކޮށްލާ ހުރިހާ ކުދިން ވެސް ވަރަށް އަވަހަށް ފޯނު ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރަންވާނެ އިނގޭ. ރަމީޒުބެ ބައެއް ފަހަރަށް އެބަ މައުލޫމާތު ލިބޭ. މާހިރުބެ ކޮންޓްރޯލްގަ މިހާރު ހުރީ. މާހިރުބެ ބުނޭ މި ކުދިން ފޯނު ނުނަގައިގެން އުޅޭތީ ކުޑަކުޑަ ތަންކޮޅެއް އެބަ ލަސްވޭ. އެހެންވީމަ އެ ތަންކޮޅު ލަސް ވެއްޖެއްޔާމު ވާނެ ގޮތަކީ ވަރަށް ގިނަ ކުދިންގެ ވަގުތުން ވަގުތު ގެއްލޭނެ. އެހެންވެގެން ރަމީޒުބެ ހުރިހާ ކުދިން ކައިރި އެ ވާހަކަ މި ބުނެލަނީ އިނގޭ. އެހެންވީމަ އަނެއްކާވެސް ރަމީޒުބެ ޕްރޮގްރާމަށް ކުރިއަށް ދާނަން. މިހާރު މި ރަމީޒުބެ ތަންކޮޅެއް މަދުން މިއަދު މި ގުރުއާނުގެ ވާހަކަ ދެއްކެނީ. އެހެންވީމަ އަނެއްކާވެސް އެ ވާހަކަ ކުޑަކުޑަކޮށް ހަނދާންކޮށްދޭނަން އިނގޭ. ޤުރުއާން ކިޔެވުން ދާއިރުގަ ރަމީޒުބެ މީގެ ތިން ދުވަސް ނޫނީ ހަތަރު ދުވަސް ކުރިން ކަންނޭނގެ ރަމީޒުބެ ތިކުދިންނަށް ހަނދާންކޮށްލަދިނިން، ބުނެދިން ވާހަކައެއް. މުޞްޙަފުގަ ހުންނަ ބައެއްކަހަލަ އަލާމާތްތަކެއް ހުންނާނެޔޭ. އޭތި އުނގެނުނީމަ، އޭތި ދަސްކުރީމަ، ވަރަށް ބޮޑަށް ތަޖުވީދުގެ ހަމަތަކުން ޤުރުއާން ކިޔެވޭނެޔޭ. އޭގެ މިސާލެއްގެ ގޮތުގަ ރަމީޒުބެ ބުނީ، މިސާލަކަށް ދެފިލި ޖަހާފަ އޮންނަ ގޮތަކުން މަތީގަ ވިޔަސް، ތިރީގަ ވިޔަސް، އުބުފިލި ވިޔަސް، އުބުފިލި ދެފިލި، އިބިފިލި ދެފިލި ރަމީޒުބެ މި ކިޔަނީ. އަބަފިލި ދެފިލި. އެހެން އޮންނަ އޮތުމުން ވެސް އެނގޭނެޔޭ ޣުންނަ ކުރަންވީތޯ، ނުކުރަންވީތޯ، ދަމަންވީތޯ ނޫނީ ނޫންތޯ. އިނގޭ؟ މިސާލަކަށް އޮވެދާނެ އަނެއް އަބަފިލި މިހެން. މި ކުއްޖަކާ ގުޅިފައި ހުރި. އަބަފިއްޔާ ހަމައިން އައި ކުއްޖަކާ ގުޅިއްޖެ. އެހެންވީމަ އަނެއްކާވެސް ކުއްޖަކާ ވާހަކަ ދައްކަން ޖެހޭނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ރާވީ. ރާވީ. ރާވީ ދޯ؟ ރާވީ. ރާވީ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ. ހުޅުމާލެ. ރަމީޒުބެ ވަރަށް ގިނަ ހުޅުމާލެ ކުދިންނާ ގުޅޭ. ކޮން ޓީވީއެއް ތި ބަލަނީ؟ ކޮން ޓީވީއެއް ތި ބަލަނީ؟ ކޮން ޗެނަލަކުން ތި ބަލަނީ ޓީވީ؟ ވީޓީވީ. ވީޓީވީ ބަލަނީ ދޯ؟ ތަންކޮޅެއް އަނެއް ވީޓީވީ އަޑުމަޑުކޮށްލާފަ ކުދިން އަދި މަނޭ ދެ ކުދިން ވާހަކަ ދައްކާނީ ފޯނުން. އިނގޭ؟ މިހާރު ދެން ވީޓީވީ ހަމައެކަނި ބޭނުން ކުރާނީ ބަލަން. އިނގޭ؟ ދެން ފޯނުން ދެ ކުދިން ވާހަކަ ދައްކާނީ. އިނގޭ ރާވީ؟ ލައްބަ. ވަރަށް ގިނައިން ރަމީޒް ބޭބެމެންނަށް އަޑުއިވޭ މީ އެކި އެކި ޝޭހުން މި ބޭބެންތައް ވާހަކަ ދައްކާއިރުގަ މީ ރާވީގެ ނަން ކިޔާ އަޑު. އިނގޭތަ ރާވީގެ މާނަ؟ ނޭނގެ. ވަރަށް ގިނަ ޝޭހު ކުދިން ކިޔޭ ރާވީގެ މާނަ. އާކޮ ރާވީގެ ނަން. އިނގޭ؟ އަޅެ އަހާއްޗެ ބައްޕަ ކާރީގަ ނޫނީ ކޮންމެސް ކުއްޖެއް ކާރީގަ ރާވީގެ މާނައަކީ އަޅެ ކޮބާތޯ. އިނގޭ؟ މާޝާﷲ، ވަރަށް ރީތި ނަމެއް މާނައެއް ހީވަނީ އޮންނާނެ. އިނގޭ؟ ރާވީ ކޮން ސްކޫލަކަށް ދަނީ؟ ރާވީ؟ ރާވީމެން ގޭގަ ކިހާ ކުދިންނެއް އުޅޭ ރާވީއަށްވުރެ ބޮޑު؟ އުމުރުން ބޮޑު، ދޮށި. އުމުރުން ބޮޑެއް ނުކިޔާނެ، އުމުރުން ދޮށި. ކިހާ ކުދިންނެއް އުޅޭ؟ އުޅޭތަ ބޭބެ؟ ލައްބަ. ދެން ބޭބެއާ ދައްތަ އުޅޭތަ؟ ނޫނީ ބޮޑު ބޭބެ، ބޮޑު ދައިތަ، އެކަހަލަ ކުދިން އުޅޭތަ؟ ރާވީއަށްވުރެ އުމުރުން ދޮށީ ކުދިން އުޅޭތަ؟ ލައްބަ. އުޅޭ. އެހެންމަ މިއޮތީ ރާވީއަށް ވަރަށް ރަނގަޅު ސުވާލެއް. އިނގޭ؟ ރާވީ ސުވާލު ދައްކާލާނަމޭ. އިނގޭ؟ ލައްބަ. ރާވީގެ ސުވާލަކީ ކުޑަކުދިން މިސާލަކަށް މި އެކުދިންނަށްވުރެ ބޮޑެތި މީހުންނަށް ދެން މިއޮތީ ހުސްތަންކޮޅެއް މި ތިން އިޚްތިޔާރީ ތިން ޖަވާބުން ކޮންމެސް އެއްޗެއް އެތަނަށް ދާންވާނެ. އިޙްތިރާމް ކުރަންވާނެޔޭ، އުނދަގޫ ކުރަންވާނެޔޭ، މަލާމާތް ކުރަންވާނެޔޭ. އިޙްތިރާމް. އިޙްތިރާމް ކުރަންވާނެޔޭ ދޯ؟ އަޅެ ހިނގާބަލަ ބަލާލަމާ. ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ރަނގަޅު. އެހެންވެގެން ރަމީޒްބެ މި ހިތަށް އެރީވެސް އަހާލާނަމޭ މި ތީގަ ބޮޑެތި ކުދިން ނުވަތަ އުމުރުން ދުވަސްވީ ކުދިން އުޅޭތޯ ރާވީއަށް ވުރެ ދޯ؟ އެހެންވީމަ ރާވީއަށް ވުރެ ބޮޑެތި ކުދިންނަށް ރާވީ އިޙްތިރާމް ކުރަންވާނެޔޭ ދޯ؟ އިޙްތިރާމް ކުރަން ދޯ؟ ދެން ހަމަ އެގޮތަށް ބޮޑެތި ކުދިން ވެސް، ބޮޑެތި މީހުން ވެސް ކުޑަކުދިންނަށް ކުރާ އިޙްތިރާމެއް ވެސް އޮންނާނެ. އިނގޭ؟ އެ ވާހަކަ ރަމީޒްބެ ކިޔާދޭނަން ބޮޑެތި ކުދިންނާ ދިމާވީމަ. ހަމައެކަނި ކުޑަކުދިން ވާހަކަ ކުޑަކުދިންނަށް މި ކިޔާދެނީ. އިނގޭ؟ އެހެންމަ ރާވީ ވާނެ ރާވީއަށް ވުރެ ބޮޑެތި ހުރިހާ ކުދިންނަށް އިޙްތިރާމް ކުރަން. އިނގޭ؟ މިސާލަކަށް ކުރެވިދާނެ ކަމެއް އިނގޭތަ ބުނެލަދޭން؟ ކީކޭ؟ މިސާލަކަށް، އެކުދިން ވާހަކަ ދައްކާ ގަޑީގަ މީހަކު އެއްޗެކޭ ބުނެދޭ ގަޑީގަ ނުވަތަ މި ދެކުދިން ވާހަކަ ދައްކާ ގަޑީގަ، އަނެއް އިޒުނަ ހޯދައިގެން ކޮންމެސް ވާހަކައެއް ދެއްކުން ނޫނީ އެ ވާހަކަ ތެރެއަށް ކުރިމަރާ ގޮތަށް ނޫނީ އެ ވާހަކަ މެދުކެނޑޭ ގޮތަށް ވާހަކައެއް ނުބުނުން. އެއީވެސް އިޙްތިރާމް ކުރެވިދާނެ ކަމެއް ދޯ؟ މިސާލަކަށް މަންމަޔާ ބައްޕަޔާ މިހެން ވަރަށް މޮޅު ވާހަކައެއްގަ މިހެން މި ތިބީ، ރާވީއަށް ކޮންމެސް ކަމެއް ކޮށްދޭންވީ ކަމަށް ވެސް ވެދާނެ ފަހަރެއްގަ. މިހެން ތިއްބާ ރާވީ ގޮސް ހަމަ އެ ވާހަކަ ތެރެއަށް މިހެން މެދަށް ވަނީމަ ކުއްލިއަކަށް ހުއްޓޭނެއްނު. ނޫނީ ބޮޑުދައިތަޔާ ބޮޑުބޭބެޔާ މި ތިބީ ރާވީގެ ނޫނީ ކޮންމެސް މޮޅު ވާހަކައެއްގަ. ތިއްބާ އެކުދިން ވާހަކަ ވަރަށް މުހިއްމު ވާހަކައެއްގަ ތިއްބާސް ރާވީ މިހެން ބަލާނުލެވި ގޮސް ވަދެވިއްޖިއްޔާމު ވާހަކަ ހުއްޓޭނެއްނު. ދޯ؟ އެހެންމަ ރާވީ ވާނީ ފުރަތަމަ ވެސް އެ ކުދިން ތިބި ހާލަތެއް ބަލާލަ މިސާލަކަށް ވަރަށް މުހިއްމު ވާހަކައެއް ތިބި ވެއްޖިއްޔާމު އެހަށް މަޑުކޮށްލަ. ދެން ރާވީ ބޭނުންވަނީ ވަރަށް މުހިއްމު ކަމެއް ވެއްޖިއްޔާމު ކުޑަކޮށް އިޒުނަ އަހާލާނީ މީ ބޮޑުބޭބެއޭ ބޮޑުދައިތައޭ މިވެނި ކަމެކޭ ކިޔާ ކުޑަކުޑަކޮށް އިޒުނަ ހޯދާލާފަ ދެން ވާހަކަ ދައްކާނީ. ދޯ؟ އެއީވެސް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ކުރެވިދާނެ ކަމެއް. ބައިވަރު ކަންތައް ހުންނާނެ. އިނގޭ؟ ރާވީ؟ އެހެންވީމަ ރާވީ މިހާ ހިސާބުން ރަމީޒްބެ ވަކިވެލާނަން. އެހެން ކުއްޖަކާ އަދި ގުޅާލެވޭތޯ ރަމީޒްބެ މަސައްކަތް ކުރަނީ. މިހާރު ބާކީ މިއޮތީ 7 މިނެޓް. އެހެންވީމަ އަދި އެއް ކުއްޖަކާ ހަމަ ޔަގީނުންވެސް ގުޅާލެވޭނެ އިންޝާﷲ. އިނގޭ؟ ރާވީ ގޯތި ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ މި ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ރަމީޒްބެ ހަނދާން ކޮށްދިނުމުގެ ކުރީގަ ރަމީޒްބެ އަނެއްކާވެސް ޕްރޮގްރާމްގެ ވާހަކައެއް ބުނެލާނަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ކުދިންނަށް، ރޯދަ ކުދިންނަށް، ރޯދަ ހިފާ ހިތްވާ ކުދިންނަށް، ރޯދަ ގެއްލޭ ކުދިންނަށްވެސް ގެނެސްދޭ ޕްރޮގްރާމެއް. މިކުދިން މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން މި ލިބޭ މައުލޫމާތަށް ތިކުދިން ކުރަންވީ ކަމަކީ އެހެން ކުދިންނަށް ކިޔާލަދޭންވީ. ފަހަރެއްގަ ދެންމެގަ ރަމީޒްބެ މި ބުނެދިނީ ބޮޑެތި ކުދިންނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ކުރެވިދާނެ ވަރަށް ކުޑަކުޑަ ކަމެއް. އެ ވާހަކަ އެހެން ކުއްޖަކާ ކައިރި ހިއްސާކޮށްލަންވީ ނޫނީ އެހެން ކުއްޖަކަށް ކިޔާދޭންވީ. އޭރުން ވަރަށް މޮޅު ކުއްޖަކަށް ވާނެ. އެކަމުގެ ސަވާބުވެސް ތިކުދިންނަށް ލިބިގެންދާނެ، ރަމީޒްބެވެސް ލިބިގެންދާނެ. އަދި އެ ބުނެދޭ ކުއްޖާވެސް އެކަމަށް އަމަލުކޮށްފިއްޔާމު އެކުއްޖާވެސް އޭގެ ސަވާބު ލިބިގެންދާނެ. ރަމީޒްބެގެ މި ޕްރޮގްރާމްގަ ވަރަށް ބޮޑު ބޭނުމެއް އެއީ ތިކުދިންގެ މުނިފޫހިފިލުވުމާ އެކުގަ ތިކުދިންނަށް ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ދިނުން. ތިކުދިންގެ ސިކުނޑި ތަރައްޤީވާ ކަހަލަ އިތުރު އިތުރު ގޭމްތައް، އިތުރު އިތުރު ކަންތައް ކުރުން. އެކި ދުވަހު އެކި ކަންތައް ރަމީޒްބެ ކުރޭނެ. ބައެއް ދުވަސް ދުވަހު މި ކޮންމެސް ކުއްޖަކަށް އަނެއް ޕިކްޗަރެއް ދައްކާލަފާނެ، ފޮޓޯއެއް ދައްކާލަފާނެ، ފުސްކޮށްލަފާނެ، ބައިވަރު އެއްޗެތިކަން އައިސްދާނެ، ނޫނީ ހިސާބުގެ ކޮންމެސް ވާހަކައެއް އައިސްދާނެ. އެހެންމަ އެކަހަލަ އެކި އެކި ކަންތައްތަކެއް މި އޮންނަނީ ދޯ. ރަމީޒްބެ މި އުއްމީދު ކުރަނީ ދެން ގުޅޭ ކުއްޖަކީ މިއަދުގެ ޕްރޮގްރާމްގެ އެންމެ ފަހު ކުއްޖާހެން ހީވަނީ ދެން ވާނީ. އެހެންވީމަ، ރަމީޒްބެ އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަކީ ވެސް މި ޕްރޮގްރާމް އަޑުއަހާ ބަލާ ހުރިހާ ކުދިންނަކީ ވެސް މިބުނި ގޮތަށް ރަމީޒްބެންގެ މި ޕްރޮގްރާމްގަ މިދޭ މައުލޫމާތުތައް އެހެން ކުދިންނާ ހިއްސާކުރާ ކުދިންނަށް ވާނެ ކަމަށް. އޭރުން ހަގީގަތުގަ މި ޕްރޮގްރާމްގެ ރަމީޒްބެންގެ ބޭނުން އެންމެ ރަނގަޅަށް ފުދިގެން ދާނެ ނުވަތަ ބޭނުން ފުދޭނެ. އެހެންމަ އުއްމީދު މިކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަކީ ވެސް ރަމީޒްބެ މި ކުރިން މި އިޝާރާ ކުރި ފަދައިން މި ޕްރޮގްރާމް އަޑުއަހާފަ މީގެން ލިބޭ މައުލޫމާތުތައް އެހެން ކުދިންނަށް ހިއްސާ ކުރާ ކުދިންނަށް ވާނެ ކަމަށް. އެންމެ ބޮޑު ބޭނުމަކީ ރަމީޒްބެމެންގެ މި ޕްރޮގްރާމްގަ ތިޔަކުދިންނަށް މި ލިބޭ މައުލޫމާތުގެ އަލީގަ ތިކުދިންގެ ދިރިއުޅުމަށް ނުވަތަ ތިކުދިން ކަމެއް ދިމާވާއިރުގަ އެޔަށް ކޮންމެވެސް ވަރެއްގެ ފަސޭހަކަމެއް މި ޕްރޮގްރާމުން މި ލިބޭ މައުލޫމާތުގެ އަލީގަ ތިކުދިންނަށް ލިބިގެން ދާނެ ކަމަށް. ކޮންމެއަކަސް އަނެއްކާސް ރަމީޒްބެ މައުލޫމާތު އެބަ ލިބޭ. މިހާރު ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ރާއީ. ރާއީ. ދެންމެގަ ރާވީ. މިފަހަރު ރާއީ. އެއްގޯތި ދެ ކުދިންތަ ތީ؟ ލައްބަ. އެހެން ވަނީ ދޯ، ރަމީޒްބެ އެހެން ހީވެއްޖެ. ދެން އަދި އުޅޭތަ ތި ގޯތީގަ އެހެން އެގޮތަށް ކިޔާ ކުއްޖެއް؟ ރާވިއަކީ ކޮއްކޮ. ރާވިއަކީ ކޮއްކޮ، ރާއީއަކީ ބޭބެ. ދޯ؟ ކިތައް ކުދިން ތިބެނީ އާއިލާގަ؟ ފައިވް. ފައިވް. އެހެން އެންމެ ބޮޑުން ފެށިގެން ތިރިއަށް އަޅެ ކިޔާލަބަ. ބައްޕަޔާ، މަންމަޔާ، ރާއީއާ، ކޮއްކޮޔާ، އިސްރާޔާ. އަދި އެންމެ ކުޑަކޮށް ހުންނަނީ ކޮން ކުއްޖެއް؟ އެންމެ ކުޑަކޮށް ހުންނަނީ ކީކޭ؟ އިސްރާ. އިޝްހާ. އިސްރާ. އިސްރާ. މާޝާﷲ. އިސްރާ ކިޔާ ކުއްޖަކަށް ރަމީޒްބެ ކުރިން ގުޅޭ. މިހާރު މިއޮތީ އަނެއް ރާއީއަށް މިއޮތީ ވަރަށް އެހެން ކަހަލަ މި މަސައްކަތެކޭ އިނގޭ. ލައްބަ. ރާއީ. ލައްބަ. މިހާރު މިއުޅެނީ ކަންފަތުގެ ޓެސްޓެއް ހަދަން ވެގެން އިނގޭ. ލައްބަ. ކަންފަތް ވެސް ބުނެވިދާނެ، ސިކުނޑި ވެސް ބުނެވިދާނެ، ނޫނީ މި އާންމު މައުލޫމާތޭ މި ބުނާ ބައެއް ވެސް މި ހިމެނިދާނެ. އިނގޭ؟ މިފަހަރު ރަމީޒްބެ މި އިއްވާލަނީ އަޑުތަކެއް ބައިވަރު ޖަނަވާރުންތަކެއް ދައްކާފަ. ފަހަރެއްގަ އެތަނުން ޖަނަވާރަކު ވެސް އިނދެދާނެ، ނޫނީ އެތަނުން ވެސް އިނދެދާނެ އެ އަޑުގެ އެތި ވެސް. އިނގޭ؟ ނޫނީ އެތާ ނެތް އަޑެއް ވެސް އައިސްދާނެ. އެހެންމަ ރާއީ ހަދާންވީ ގޮތަކީ އިވޭ އަޑަކީ އެއީ ކޮން އަޑެއްތޯ ބުނެދޭންވީ. ލައްބަ. އޯކޭ، ދައްކާލާނަން. އިނގޭ؟ އަޑު އިވޭތަ ބާ؟ އިވޭ؟ އަދި ނީވޭ. އަދި ނީވޭ. ޑަކް. ޑަކް. އަސްދޫނި. ޑަކް އަކީ އަސްދޫނި ދޯ؟ ލައްބަ. ބަރާބަރު. އެހެންމަ ދެން އަދި އެބައޮތޭ، އަދި ނުނިމޭ އިނގޭ. އަދި އެހެން އަޑުކޮޅެއް އަދި އަންނާނެ ކަންނޭނގެ، އަޅެ ބަލާލާނަން. އިނގޭ؟ ލައްބަ. ދެން ކޮން އަޑު؟ އަސް. އެލެފަންޓް. އަސް. އަސް. އެހެންމަ މީގެ ޖަވާބު ވެސް ރަނގަޅު. އަދި އެބަ އިނގޭ ފަހު އެތިކޮޅު. މީތި ހެން ހީވަނީ ރަމީޒަށް އުނދަގޫވާނެ އިނގޭ. ކޮންމެއަކަސް ދޭ ތިނެތިން ދެ ޖަވާބު ލިބުނީމަ އިނާމު ގައިމުވެސް ލިބޭނެ. އެކަމަކު މީގެ އަޑު އަދި ވާނެ އަހާލަން އިނގޭ. ތައްޔާރުތަ؟ ލައްބަ. ތައްޔާރު؟ ލައްބަ. ކޮން އަޑެއްބާ މީ؟ އެއް. އެއް. ހިއެއްނުވޭ މި ފޮޓޯގަ ހަމަ ގައިމުވެސް މި އަޑުގެ ޖަނަވާރު އޮތްހެނެއް. ރަމީޒް ބޭބެ މީގެ މަސްކޮޅު ގައިމުވެސް ވަރަށް މަދު. ވަރަށް ވެސް ބޮޑަށް ވިސްނާލަބަލަ. އެންމެ ފަހަރު ރަމީޒް ބޭ މި ލާފަސް މިއޮތީ އެހެން ވެގެންނޭ، ކުޑަކޮށް އުނދަގޫވާނެ މީތި. ކީކޭ؟ ކައު. ކައު. މި ކުޑަކުޑަކޮށް މީތި އުނދަގޫ ދޯ؟ އެހެންމަ މީ ކުރިއަށް އޮތްތާގަ ރަމީޒް ބޭ މިކަހަލަ ބައިވަރު އެކި އެކި ޓެސްޓުތައް ކުރާނެ އިނގޭ. ލޮލުގެ އެއްޗިތައް ހުންނާނެ، ކަންފަތުގެ އެއްޗިތައް ހުންނާނެ. މިހާރު ކުރިން އޮތް ދޭތި ތަންކޮޅެއް ފަސޭހަވެލާ ފަހުން ކުޑަކޮށް ވިސްނާލަން ޖެހުނެ ދޯ؟ އެ ވިސްނާލަން ޖެހޭ ވިސްނާލުން އެއީ މީގެ މުހިއްމު ތަންކޮޅަކީ. އިނގޭ؟ ކޮންމެއަކަސް ރަމީޒުގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ގަޑި ޖެހިފަ. އެހެންމަ އެހެން ދުވަހަކުން ބައްދަލުކުރުމުގެ އުއްމީދު ވަކިވެލާނަމޭ. އިނގޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގުޅާލަދީތީ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ގަޑި ޖެހިފަ. ރަމީޒު ވެސް ނޭނގެ. އެހެންމަ ހުރިހާ ދުރާ ގާތުން ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން ރަމީޒުބެ ކޮންމެ ދުވަހަކުވެސް ބުނެލަން ބޭނުންވަނީ ހިނިތުންވެލާށޭ، އުފާވެރިކަމާއެކީ ތިބޭށޭ، އަމާންކަމާއެކީ ތިބޭށޭ. ތަކުރާރުކޮށްލަން ރަމީޒުބެ ބޭނުންވަނީ ހިނިތުންވެލާށޭ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. رمضان، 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 رمضان.